ខ្ញុំបានប្រើពាក្យសម្ដីរួមមួយដែលខ្ញុំតែងតែនិយាយថាកម្ពុជាជាស្រុកកំណើតខ្ញុំហ្នឹងគឺជាពាក្យមួយរំលឹកទូទៅទាំងអស់ដែលខ្ញុំចង់ឲ្យបងប្អូនទាំងអស់នឹកឃើញកន្លែងកំណើតដូនតាយើងទាំងអស់គ្នាហើយអាចំណុចនេះហើយដែលខ្ញុំតែងតែយកឲ្យបងប្អូនចងចាំចែកឲ្យដាច់ណាមិត្តណាសត្រូវដែលយើងដឹងថាអាចរស់បានទោះតែមានទឹកមានដីមានព្រៃប្រក្សាបាទអញ្ចឹងបើផ្អែកទៅលើរឿងស្ដាច់ដែលយើងដឹងទាំងអស់គ្នាហើយទៅត្រូវតែមើលកូនមើលចៅថែទាំថែរក្សានឹងជាកាតព្វកិច្ចនឹងការទទួលខុសត្រូវគ្រប់បើយើងនិយាយថាគ្រប់ចំនួនទាំងអស់ណាស្ដាច់ណាក៏ដូចស្ដាច់ដែរហ្នឹងបើពាក្យថាស្ដាច់មួយម៉ាត់កុំឲ្យគេថារស់ឲ្យធន់ផែនដីអាហ្នឹងវាត្រូវតែមានកាតព្វកិច្ចនឹងទទួលខុសត្រូវអត់មានតែចេះលើកម្រាមដៃឲ្យចុះសញ្ញេចេះតែលើកម្រាមដៃចុះសញ្ញេលើកម្រាមដៃចុះសញ្ញេអាហ្នឹងគេហៅអីវិញណាអញ្ចឹងពលរដ្ឋប្រើពាក្យសម្ដីមិនសមរម្យឬប្រើពាក្យសម្ដីអសរោះអីកុំអន់ចិត្តកុំអន់អីទាំងអស់រឿងទាំងអស់នេះអាហ្នឹងចំពោះស្ដាច់ខ្ញុំចង់និយាយអញ្ចឹងណាចំណែករឿងបងសួរថារដ្ឋាភិបាលអត់មានប្រតិកម្មស្អីដែលតាក់ទងនឹងរឿងការផ្លាស់ប្ដូរដែលហ៊ុនសែនធ្វើអីតាមចិត្តនេះហើយមើលរហូតដល់ប្រៀបធៀបរឿងអតីតកាលហើយបច្ចុប្បន្ននេះយើងឃើញថាបើយើងក៏លេចឃើញស៊ីជម្រៅចេញពីហាណូយមកបច្ចុប្បន្នយើងដឹងថាពួកគេគ្រាន់តែនិយាយខ្មែរស៊ីបាយខ្មែរអាចលើទឹកដីខ្មែរទេបងបាទព្រោះទង្វើវាមិនមែនជាខ្មែរតែដល់យើងឃើញទាំងអស់គ្នាគ្រប់រូបភាពទាំងអស់ដែលខ្ញុំតែងទៅនិយាយច្រំម្ដែច្រំម្ដែអាតកតងនឹងតាំងពីអន្តោប្រវេសតាំងពីរឿងបូរណភាពទឹកដីតាំងពីរឿងច្បាប់ណាតាំងពីរឿងសេដ្ឋកិច្ចកម្ចីគេអីទាំងអស់ដែលសិតតែគ្រប់រូបភាពទាំងអស់ដែលបង្ហាញថាហ៊ុនសែនគ្រាន់តែនិយាយខ្មែរស៊ីបាយខ្មែរអាចលើទឹកដីខ្មែរប៉ុន្តែហ៊ុនសែនគ្មានគេហៅថាឧត្តមគតិឬខួរក្បាលថែរក្សាអាហ្នឹងយើងមើលឃើញទាំងអស់អញ្ចឹងហើយបើសិនជាហ៊ុនសែនមានគំនិតដឹងច្បាស់ថាខ្លួនជាខ្មែរហ៊ុនសែនមិនអាចទៅនិយាយបានថាបើដឹងអាហ្នឹងគីមីទៅទិញថាអីហើយបើគេដាក់គំនាបមកហោមិនក៏ងាប់មិនងាប់ហ៊ុនសែនណាងាប់ពលរដ្ឋតែមិនគេទៅនិយាយអញ្ចឹងអញ្ចឹងអាហ្នឹងយើងតាមទង្វើតាមពាក្យសម្ដីតាមលំអានអីទាំងអស់ដែលកើតឡើងមកហ្នឹងយើងឃើញច្បាស់នឹងភ្នែកហើយឥឡូវនេះចាក់ស្ដាយរឿងដីធ្លីទៀតបើយើងក៏លេចឃើញខ្មែរមិនចោះពីឋានប្រអិនមកឯណាខ្ញុំតែងតែនិយាយអញ្ចឹងខ្មែរកើតនៅលើទឹកដីខ្មែរគាត់មានរឿងគាត់នាំគ្នា8 9គ្រួសារទៅសុំដើម្បីឲ្យមានការដោះស្រាយគ្នាដាក់ញត្តិទៅសុំទៅចាប់គ្នាដាក់គុកហើយសួរថាអានឹងរដ្ឋាភិបាលស្អីលោកតែដល់ពេលយើងឃើញរបៀបអញ្ចឹងបានខ្ញុំថាទង្វើតាក់ទោនឹងរឿងដែលកើតឡើងប្រទេសកម្ពុជាបច្ចុប្បន្ននេះខ្ញុំចោទថាពួកនឹងសន្តិយុត្តទាំងអស់មិនមែនខ្មែរទេមកខ្មែរមិនក៏ចាប់ខ្មែរដាក់គុកអញ្ចឹងក្រៃអួតខ្លួនថាជារដ្ឋាភិបាលតំណាងឲ្យខ្មែរខ្មែរមានរឿងដីធ្លីរឿងកើតឡើងក្រៃខ្លួនជាកាតព្វកិច្ចទទួលខុសត្រូវមកទៅចាប់ខ្មែរដាក់គុកជាក់ស្ដែងបងប្អូននៅកោះកុងអញ្ចឹងបានថាខ្ញុំអត់អាចទទួលយកបានរហូតដល់រឿងសៀមរាបទៀតដែលតាក់ទងធ្វើបាបគាត់សបៃបានទាំងអស់ហើយបែរមកសមមិត្តហ៊ុនសែននិយាយថាដោយកម្ពុជាបច្ចុប្បន្ននឹងមានសន្តិភាពដីឡើងថ្លៃប្រជាពលរដ្ឋដណ្ដើមគ្នានឹងហើយណាតែធ្វើឲ្យទឹកដីធ្លីនេះមានរឿងចេះនិយាយទៅអញ្ចឹងរួចទៀតបងប្អូនគិតមកអញ្ចឹងបើយើងក៏លេចឃើញទង្វើហ្នឹងគ្រប់អារូបភាពដែលហ៊ុនសែនយើងឃើញទង្វើតាក់ទងនឹងមិនទទួលស្គាល់ថាខ្លួនជានាយករដ្ឋមន្ត្រីដែលមានកាតព្វកិច្ចការទទួលខុសត្រូវអត់ឆ្លើយនឹងពាក្យពលរដ្ឋឲ្យមានក្តីសង្ឃឹមហ្នឹងអញ្ចឹងយើងមើលទៅអាចំណុចហ្នឹងបានន័យថាហ៊ុនសែនចង់ឲ្យខ្មែរងាប់ឲ្យអស់តែម្ដងហើយបើយើងចោទថាពួកហ្នឹងសត្វយួនហ្នឹងគឺត្រូវណាពីព្រោះវាចំណុចមួយដែលតាក់ទងនឹងសកម្មភាពពួតខ្លួនណោះទៅធ្វើស្អីនាយករដ្ឋមន្ត្រីយូរជាងគេក្នុងពិភពលោកហើយបែរមកប្រជាពលរដ្ឋដើរធ្វើខ្ញុំគេរាប់លានអ្នកនេះសំថាហ្នឹងសមនឹងទង្វើហ្នឹងទេហើយអាចំណុចអស់ហ្នឹងយើងឃើញទាំងអស់គ្នាហើយឥឡូវមិនត្រឹមប៉ុណ្្នឹងទេចង់ឲ្យកូនបន្តទៅទៀតអញ្ចឹងហើយបាទខ្ញុំបញ្ជាក់អាគេយកឃ្លីបខ្ញុំទៅដាក់ស្អីណាតាក់តងស្អីស្អីសពបីយ៉ាងទាំងអស់ហ្នឹងអញ្ចឹងបាទខ្ញុំថាអាចំណុចដែលកើតឡើងតាក់តងនឹង
รูปเพียบได้เพียบเคลื่อนจากออกนี้จังหวะขมายงอกออกนี้จังบางช่องจังปัญหาเรื่องประตอปูนี้ช่องจังยี่ดอกคลายท่าเอาบ้านหนุ่มนายโดยซาคาบอกประคลอนคือนึกดังจากออกนี้ประวัติศาสตร์แต่คนสายบ้านเรากันนายฮะแล้วจังกระไรไปพี่ฮาวโกนฮาวไอ้เดียวไอ้ฮาวโกนบอกเอาที่เจ้าไอ้ฮาวโกนที่ใส่แล้วเนี่ยชมซัวจ้ะแล้วน้องสิจ้ายังกันมือเขาใช่แบบไปปีนี่จังอ่อยโกงใส่ฮะแล้วช่างบ้านเคยอย่างอามานายกิจจังมาใส่นะยัยด้วยช่างยัยจะได้จังเต้าบังการทนเทียนเหมือนนุ๊กใส่ใส่นะเขียนยัยเมาท่าไม่ก็เงี้ยขอพนักเงี้ยครัวต้องนักเคยยัยไงนั้นอ๋อยักเป็นใส่สับชนะเมายังกันกาเงี้ยดักนอมนู้ขนมเจี๊ยดักนอมมวยได้นู้ขนมปฏิกันปุ๊ยให้บ่ยังจังเอาปูรอดเชื่อแจ้นะบ้านเอ้มันนายต้องบ้านมันเยอะอย่างท่าทั้งไงเนี่ยจังเอาเงินทุนเทียนมันด้วยเจ้ดอกสายอย่างน่ากับเวอร์มวยอย่างเราเนี่ยก็ทั่วป่าตะกำประมาณนี้ปีชั่งก็ลองทดลองดอกสายมวยจังเหมือนบางยังก่อนบ้านบ้านล้างตามเชิงเขาที่อันนั้นช่วงเยอะตรองจะเหงื่อนี่ถ้าจมน้อยได้อัดยกเรื่องตัวครุ่นได้สามารถตะเพียบตัวครุ่นดอกสายนั่นให้เกิดท่าล้างตามเชิงเขาเกิดท่าไอ้ว่าไปรุกเพียบยังในเย่ตามเอาตังออกขนมดมไล่นักน้อยกาเปียสันตะเพียบไอ้บ้านสันตะเพียบไอ้เช่นก่อนตะมือพร้อมได้บ้านจับดักคุกสันตะเพียบอันนั้นสัตว์จำนวนกี่คนคุกเนี่ยเป็นปีพบโลกอ่ะถ้ายังจังบ้านตังเย่ยังจะต้องขนมดมไล่นายอันนั้นสัตว์ตะกะไล่ได้ยังมือขึ้นกับออกเนี่ยกรุบรูเพียบต้องออกบ่อปนยังเหมือนจะตังเย่จะท่าจะใส่ที่ยังน้องแขกศพเนี่ยบอกยังเย่จะตู้เต้าท่าพวกรถเมียนบางกับนายตั้งได้โดนตาโนกัมบูชีเป็นปิดพบโลกต่างอ้อเนี่ยน่าเก็บเพล็กบางคนเมียนแต่น่าเก็บเพล็กที่คนตายเอาไว้ได้แต่ตัวหนึ่งกาปัดได้ไปเชี่ยวปูรอนยุ่มไส้เนาะจังบ้านไอ้อาปุ๊เนี่ยมวยจุนนวลได้แต่จังบ้านช่องถึงยิ่งต้องอยู่เวียจะทาช่องนั่งโดยทาปากกายขังปลูปากกายขังเจ๊กายขังเจ้าจุนตัวเจ๊จ้าเจ๊บุกรุกรู้ไหมบางคนเยอะการเปลี่ยนเจการเปลี่ยนบังรูปบังรูไม่ต้องออกเวียนไหมแต่การล้างดอกไอ้ที่ที่พวกเดี๋ยวน้องตรองกับไรอัดดอกใส่เราท้าปิดบ้านอัดดอกใส่ช่วงบ่ายยี่ก่อนที่ห้อเรื่อง GSPAPA ช่วงยี่ตะล็อกดาวบินทางช่วงบ้านยี่มาดองให้เบาเยื่อมันเดี๋ยวจ้าฮัตเล่ฆ่ามวยเก้เรื่องอันนี้ขยมก็อัดยี่ได้เรื่องอันนั้นคนทักไปเยอะเลยทอยกระดอนติดเคยยังกันนัดทอยกระดอนติดนั่นแหละใต้เบาเยื่อในยี่เปี้ยเอาซ้ำร่มท่ากรุบชุบบาดไปเนี่ยขนมเนียมจีรอท่าปิบาลยังเต่าดังจมน้อยได้ยังบ้านเจ้าฮัตเลคายยังอวดครวญยังอายุไอ้ยังอวดครวญยังดักนอมอยู่จึงเก้ยังดักนอมอยู่จึงเก้ยังเจ้าฮัตเลคายกรุบชุบบาดจังเลยอ๋อเจ้าอันอ่ะซ้อนั่งเก้จังมาชุบสวดมาลองเจ้าท่าอ๋อเจ้าอันอ่ะซ้อนั่งอ่ะไม่ที่ไอ้ยังไก่ดักนอมอยู่จึงเก้ไปโยกเก้บ้านเต้ท่ายังดักนอมอยู่จึงเก้เพียซาอันตรายเจ็ดมวยเราเลิกผิดพบโลกเก่งยิ่งเพียซาอันตรายเจ็ดมวยกิสตับกรุบรบป้อนจุนเชือกกิสตับปานให้เยอะดังงอมอยู่จึงเก้อัดกรุบจุบับตัวเจ้าหัดเลยขายเบาปราเกย์ช่วยดิจิ้งจังจมน้อยก้อนนั่งเบาโอนอ่ะกูเจออัดเหล่าขึ้นมาจังมันอ่ะกรมเหมือนติดกรมเหมือนดึกกรมอันติดนะนั่งยิ่งออกกระเทียนนะกรมดึกกรมอันเหมือนติดเลยนะเอื้องเปี้ยเจ้ไปการล้างหน่อยสางจังเราซาอาจ้าฮัตเลคายเอากระรุกเจ้าบ้านจังอากระไรนั่งให้จังพวกขยมจีจนจีดขมายกรรมปุจิจีสรกกับน้าขยมเนี่ยน้าได้ที่เจ้าฮัตเลคายให้ควักคู่ควักกอบเนจให้อุดครูนดักนอมอยู่จังเกี้ยขยมเอาตายจากตัวสกอตบานให้เจี๊ยบไทยที่หรืออ่อนอ่านดัดหน้าดัดหน้ากันด้วยน้องจังพวกขยมจังเยอะจังให้เจ้าต้องจำน้อยมวยเทียดดักจังบิดเจ้าไทยท่าบ้องบานเยอะท่าเรื่องปฏิกรรมหนึ่งปัญหาได้ไอ้ต่างอ้อนี้ใบมาปัญหาจมุ่ยบอร์ตไอ้ต่างอ้อนี้ยื่นก็เลยเครื่องต่างอ้อนี้บอกปัญหาอ้อนหนึ่งวัวรัฐาปิบาลปัจจุบันนั้นบอกยื่นแจ้งต้องหนึ่งอัดกรุ๊ปฉบับนี้งดแต่ส่งแก่เรื่องปัญหาเอแล้วสำนักแก่ส่งแต่ล็อบมาวิ่งเนี่ยปัญหาได้ยื่นเจ้าฮัตเลคากรุบสักสไลเพียบไอ้ต่างอ้อนี่สุดท้ายยื่นเธอเกย์สมสลายยื่นสนับกี่บานที่
แล้วยังจะจ่อฮัตเลข้ามวยเกินจังพวกเนี่ยไอ้จังกว่าโตพุ่งตัวเตี้ยยืงอัดตัวสควอตได้คาดให้โดยน้อพระองค์วิศาลนกกรรมปุจิ้งก่อนเดียจังจังรุมเลี้ยงกับนักปะเพลิงเตียนโตตัวเตี้ยอัดไอ้กับตัวโยบานที่เนี่ยไอ้ขบบจิตเป็นที่ให้อามันไหนมีนขอบเล็กมีนคู่กับนักปะเพลิงเตียนเนี่ยไอ้เราโจบฉันเอาซอเข่งก็เจ้าหัดเลี้ยงคาดตัวสควอตจังเรื่องอ๋อจังนี่เกิดทั่วตามซอเข่งเอาไว้ได้กระทรวงห้ามเตะจอบอชราคุมสังกัดเนอะนายจ้องอะไรจะเล่นจังแต่ตัวตามซอเคยแต่ก็จะต้องนะเรื่องกระนับปะเพลิงเตียนนะให้ป้าอย่าห้าเอิงเมดได้เออเอาแต่ตัวสกอร์ในยุครอมไตรย์จังพวกเยิ้งเยิ้งเอาแต่ตัวสกอร์ได้ขาดตั้งขนมประเทศตั้งแขกประเทศที่พวกนายเอาไอ้ที่จอบอชราเอาไอ้ที่ตัวสกอร์ในไอ้ในยุครอมไตรย์อะไรช่วยได้ชี้จังอามาในไอ้เผาดังเรื่องเอานั่งไอ้กบไม่เธอเพลอเรื่องอ่อนนั่งนั่งไปเจ้าให้จมูกไปอย่างห้าอ่อนนั่งนะช่วงส่งไปในสันบองเอาคนบ่นเนี่ยช่วงจังนั่งปีเนี่ยปีทำไมเนี่ยเลยนี่ตลาดการดมบงนั่งฉลาดดมบงนั่งส่งใบแต่เนี่ยส่งตัวจูบเนี่ยโตหรือก็สมาชิกจอนกูนึกน้องกระนั้นเพิ่งตินได้จอดกุ๊กนึกโมมวยนโมปีนโปรซอนจะใช้ลูกไทยชิตะเอาไอ้กอดไอ้จูบให้มียางเตี้ยช่องจังสูปอนเนี่ยสมัยตาตึกจัดไปเจียจนทำไมปุ่นก้อนเออก็เรียกทางตัวมึงไปยังไม่ได้เลยเนี่ยมาชมปอนชมปอนมีนตุสนันตึกจะเรื่องปัญหาเนี่ยฉบับตันลอบได้ตลาดการดับบุ้งมันเอานี่เห็นไอ้ปอนจะจับเบาะซ้ายบรรทัดช่องจังดังปีระบบองโอนในกรณีทางบงตาเมียนจับอย่างนั้นได้จมพัวจัดเพียบการนโยบายได้ระบบพลชันกับพงเธอสับไทยไปสมเจ้ยพลชันสมัยบ่านังไงสมกรุบองถึงใบของได้นังไงแต่เต้านังอยู่จนในกรณีโดยจีนบงเชียงบานสมฤทธิ์บองด้วยย้อยปวดไอซาไตซาหนักเพียบในสกมายยืนจังให้บานจีบองโอนยืนในไทยใส่นี่นั่งประมูลปรองเน็ตฟูปัตตการมวยบาที่มวยคือเอาดอกเล้งสกามจุนกระนั้นนโยบายสกามจุนได้จบตัวโดยสารนโยบายไอ้ที่ปีคือมันตัวสกอตได้คาดจมพัวแต่บรรโตที่ดำเนินบรรโตปุ้ยคือติดตัวสกอตเต้คือยืนผู้ยืนหนุ่มบ้านปฏิเสธอย่างสรงคือมันความโตรตีไอ้ส่งมันตัวสกอตในยุรันไททำไมนี่ตีนี่จีฉันเตะนั่งมาทุกมน้องบอบอโอนอยู่จนยิงนู่นกรณีนั่งไงบอมเตะต้องทะเลท่านพิบดิบบองยัยท่ามันเอาเยอะขนาดปะความเนี่ยบอโอนยิงความโตขนาดปะประชังโจจะสู้สุดตุกเนี่ยต้องอยู่ไปนี่วิจิปฏิบัตินี่ยังดังสับตังไปอยู่มาแต่บอมพวกกระลองเมาส์ยังเคยเนี่ยจุนชิดชั้นเนี่ยลุกเครื่องเงินรอบเต้าเป็นมีปัญหาสกปรกคือปิจูนอาจจะเชื่อบาตามจัดตามปิจูนอาจจะเชื่อบาตามสมนงพอบ้านเนี่ยตกปัจจัยจำไล่ใจเนี่ยตัวอยู่บ้านโดยเฉพาะลูกผู้อายดอมไทยชาในอันคือวัดสมนาการคุ้มนำไปเชื่อบาจมือลูกเหตุโดนทุนทั้งนั้นแต่คือมันอันยากอันนี้วิจิตรงเบอร์มุ้ยได้มันคู่กับใบสำหรับจุดทำไมขย่มสนับซามุ้ยอะไรทั้งนี้ขย่มนั่งยัยซานี่ได้คุณซานก่อนยัยก็ท่าบ่าวกับบ้าปิดไปจูนทางเวียดนามเป็นจุดปูบองโอนทำไมกำจีกรอมคุณซานก็เหม็นจุดชิดทำไมดิขย่มดังทักก็เมย์ดังนอนดังบานเรียนชลองกัดปีไปเชื่อชีพอังการดังนอนปฏิหารหรือเนื้อดิไอขย่มก็มันเยอะได้ดังนอมสายสับชนะมหาวิทยาลัยสมบัยแต่จุนจิตขมายคนนี้เองถ้ามันเอาไว้มันตัวสกอร์จ๊อกกรรมจีกราวจ๊อกกรรมจีกราวได้จุนจิตขมายยังมารู้ในเรื่องใดขมายให้หายไอ้ก็ก็ต้องมีอ่อนเชียงยุนกันยุนก็อันนี้ชูดมั้งอันนี้ชูดบันเอาโจลสุดรู้ในเรื่องจันทรายสโลชบให้เมนสุดกรุ๊ปกรองการรู้ในเรื่องปฏิกรรมจีกิตจำไรขมายกรรมจีกราวมาที่ตัวบาปเธอตกบกมันนั่งคณีดับตัวชาวประกันคณีเฉ่งจบ
สมัยจะพิเนียมีนตุสนะไปซาแต่การงอมโดยมันตรำเตือนนึงสำหรับกวาดในห้างบางทีบอกอุ่นขมายยืนในกรรมชีกราวปลุยบารมคลายขมายยืนดูขมายกรรมชีกราวใดจังบางทีก็ช่วยนั่งไอ้ช่วยไปยุลช่วยสำหรับปีตุปลุยบอกอุ่นขมายยืนในกรรมชีกราวแป๊บบอกอุ่นขมายกระดาษนั่นเมื่อดังผ่าการรุ่นในกราวสมพิษการรุ่นในกราวมานานในกุมบอกกี้การรุ่นในการควบคุมบอกกี้ได้จุดเด็ดสิ่งวิ่งแม่นรุ่นสู้บุลด้วยขมายยืนในรุ่นในกุมกราวเอาชิ้นชิ้นสักพอเยอะดีอยู่ชั้นห้าบ้านจุกต์ปลุยตรมก็สับสายก็ในใหญ่ไว้ได้จะตกปลุยตกกวาดบอกก่อนเขาเชื่อแสดงได้เนี่ยเนี่ยอยู่ไปได้เมาคำปีคำชีกร้องคือสักไปจีเนี่ยอยู่ไปได้เมียนจำแนกตะกุกรอนสลังทำไมสลังชิดแก่เปียตึกได้จองบ้านไว้ได้จีโบราณพิษตึกได้แบบวิ่งไปจุกต์ตู้เหมือนว่าตู้มันในหนึ่งปีถ้าเบอร์มันรู้น้อยบ้านเตะแล้วดึงผู้เบียตึกสกุลไปจ้ะจะสมยุทธ์ไหมเนี่ยไอ้นั่นก็เมียนตะบุ๋มเมียนอัดตึกยี่จำไล่เลยบ่จำไล่แต่นั่งซานนั่งส่งปั๊มแช่แต่บองโอมจีบรอดทำไมเอาชีพหาตาเมย์ถึงน้อมยื่นสลังทำไมเจ๊กิดกูปิดทำไมอ่ะนั่งยื่นมือเจ๊สไลด์บองโอมเนี่ยเนาะควบโตรกันนะไปไปชุนส่งสตัดซะรอซาบอดเนี่ยถึงน้อมมวยมวยคือยื่นเหมือนเอาตะลือแต่ไว้ได้กวาดล้อที่ย่อมไปเจ๊ซาไอ้ดองประเทศซอมซีกับย่อมเหมือนเกิดทันล้อแต่งอ่ะเฮ้ยซาหน้าได้ล้อคือย่อมควบโตรซาหน้าได้มันล้อที่ย่อมมันสมทับมันปฏิเสธได้แต่มันอาจจะตัวโยบานจังก็ยื่นเลยสิมซาตะเลินยูรันไตรอุนไซน์หรือกลูอุนไซน์นั้นก็ช่างมันยัยได้ซาหน้าได้จิตซาได้สลายจิตเป็นสกายจิตพิมพ์ความตรงคนไทยซาไปดันเอาไปเชื่อประวัติคนไอ้ตัวนั้นปฏิยุนปฏิไอ้จังตาช่างความตรงก็ยังไม่มีมูติปีโดยมองเลือกทางรัสเซียเนี่ยตัวสั่งจังปลายยุนปลายยุนมายื่นเป็นเชติคอมติงเฮาก็ได้น้อมปลายโจไตรซัดโจปีติกน้ำบักเมียนกาบักเชาะบักเมียนกาตัวสำนักสุพรรณปีพรมแดนได้จีกองกำลังบังรัฐบาลเทคือปลายหรือจิตปลต่างลายมานานังเมาคือวิมันไอโจปานเทปั้นไตพ่อมาได้ตุ่มนิ่งได้น้อมปีสกมวยจะสกมวยวิจิตตุตื้อไปแตงจะเมียนปั้นไตวิตรเมียนแกเฮาทามบะยืนยัยทานสกปรกเลยบอกไตตู้เป็นนิดนักตู้เป็นนิดตัวมันสกปรกพี่อนามัยอนามัยคุณภาพคุณภาพอ่ะมีจิตปลมีไอ้ตัวยิงมีการควบคุมได้ใช้เมื่อนั้นเมื่อสั่งเชียปลายนั้นมีคุณภาพอ๋อมีจิตปลเลยเต้เอาโจมาปลายนั้นได้มีจิตปลปากโพดับชีบรอดยิงคือก่อนไอ้บัดมันเอาโจมาก่อนบ้านมันตายสกมายิงก่อนเจ็บคนไตได้ก็สลายก็กรุบกรองก็กาปีคือสุดสังแตมไตได้พวกลุยพวกลุยโยตรงนี้โย่ลอยนึงมาเอากดตัวใดจังแบบกดกัดมันเนี่ยกัดมันออกไปนึงจังคือกดมันมีจำนวนลำใบเก็บสังกัดหนึ่งจังตีมวยไปเอาท่าเก็บสังกัดไปเชียร์บอลรถภายในกำลังโยเชียมตีปีผู้เอาไปเชียร์บอลรถบัดบังสกมาลเพียบติดมีในทศกัณฐ์เพียบการตัดแหล่เจ้าของเดซ่าไอเดซ่าการบังบอลนอมโจนจิตกิมีปลายกิมีไอเชียงเชียงโจนนั่นคือนอมเอาบัดบอกสกปรกจังยืงสกมายืงยมพายจิตเชื่อจุบไปวันไหนมุ่งยมคืออย่าดีเจนานะก็ทวีตโอ้มุ้ยแต่เต้าหนุ่มสกปรกเราเวียงลูกครูได้เวียงจำนะหนึ่งปูกอดไฟไฟจังวีดโอ้นี่โกจีวีดโอ้มุ่งจะดักเตือนตลอดก่อนขมายืงจะนอนคาอ้อยชีบได้ท่าจะนอนกอดจ้าอายุห้าหกสิบคนตาบ้านประเดี๋ยวขมายบ้านจบยืงขมายเนี่ยอายุจำสามสิบสักดาตรุตรุมตาเลือดเนี่ยคลาเลือดชีมเนี่ยคลาเลือดจิตคลั่งเนี่ยคลาตัวเมียนปัญหาสุขภาพสังแต่กรุ๊ปเนี่ยอันนี้ใส่ได้ซะปัญหาวีปูเป็นแต่เราแต่เตยยังมีเมียนจิตกิมีนอมโจจานจังยังดังแทบปีมูลเมาเนี่ยแต่เมียนหกจุกกรุ๊ปกรอนตั้งเนี่ยดังอาชีพพอตเตอร์บางปลายหกคนไอ้ที่วิอาชีพพอตเตอร์ปนท้ายหลายไล่แต่กองโอนยังแต่ควักแทบแบบควักแทบลุยกะสำหรับติงระบอดแต่เมียนจิตกิมีหกนั้นดินอมเอ้ยกดตั้งแต่หยาดเท้าน้ำมันอ้อยส่งเพียกดตรุนตรมมีนสลับบ่มีนสลับในสกุลมีนสลับอายุประมาณจะสามสิบเจ็ดคือสลับนั่งโดยสายกดมีนตั้งแต่ตั้งกดส่งเพียกดจึงรู้วิทย์พ่อมาได้ที่คนใต้ตอนตะเป็ดมันดับมืออาเมรุนั่งพิธาขนมครูกดจิตปลมร้อยพี่ร้อยนักขนมครูนั่งจังงอนมีนไอเตมีนใต้โรงจำสกัดสลับนั่งเองโย
จงบงเคยทราบหน่อยการปรานำพลเออคลุนควักการผินนัดสกปรกประจำชั้นนำบอกจีบรอดยืนคือเหมือนเรียนเตะอันนี้ฮะเป็นนอมเอาอย่างบรอดยืนตีมุ้ยฉับชื่อสลับตีปีขมีจุดไหนดังครุกร้อนสำหรับตัวดักนอมประเทศตีใบยืนปูปิ้งแต่ได้โรงครุกไรสกปรกไงนั่งยืนตะชีบหรือนั่งตะงอคนี้หายบองปงไปจีบรอดในขนมสก์ส่งบองปงไปจานนะหายคือไอ้กระดาษก็ยืนใจแต่ปรองประหยัดติดในสกปรกหนึ่งมาสมคุณบองอ๋อคนปนสัจจะยังไม่ได้ขอนะสลาตบงฤทธินีนั่งให้ลูกทัชชิธาก็ปุ้งชื่อทนผมมวยเนี่ยเตี้ยไอ้อะไรคือก่อนอ่ะส้มตมเมอร์นะมันเอาจังทำเอาจังตมเมอร์อันไงต้องผมมวยใช่ฮะกลองเตอร์ตัวลาการมันอันไหนยากส้มใบอันเนี้ยได้จบกุ้งเปย์ซีกุ้งมวยมวยมวยปีนั้นอันเอาเนี้ยได้ปองปนหรือก่อสกรรมชนตมเมอร์ขอนแต่ปนยังไม่ได้ได้ปนทรอปเทอร์เจียกองกำลังจิบลีนั่นแหละนะตาจากการจอกกงวิสรุเลยมาเตอร์บางทีจับเนี่ยไอ้ดักกงไว้ไหนโยนยังไม่ได้เนี่ยไอ้เจ้ากรมจังไรบ่าสมออกกันบอลทาสบุตรไทยสมออกกันลงสมัยนั่งลงพิเศษบัดบอสไรอย่างบอกบายบาดเรื่องเปียปอนจมวยนั่งไอ้ดำอนุปทินกระปะเพลิงเตียนตุไทยสิทธาได้ตบานระบบตีกรงพนมเปิงบาจับจับดอยอัดยุติทอจอดประกันดอยอัดยุติทอให้ยืงกบานมือเขินบ่าโกนเหยาะมาบัดเลยบ่าโอเคบ่ายืงกบานมือเขินทาระบบตีกรงพนมเปิงบานรีบจำพันกะบำพลางนั่งกำติคณะปะประชังยึงดังหายทาเรื่องไอ้ดำทัศน์สิทธาได้คือจับนุ ตาดาวซาเรื่องไอ้คือจับประกันทาดาวซาแต่เรื่องเช็คสอยเช็คขมิ้นสักประหายตาเรื่องนู้นระยะปีประมาณแค่ประมาณชั่งน้ำคือวีอย่างติดนักกระโจปีชั่งน้ำได้ปีชั่งน้ำใบชั่งน้ำบ่าใบชั่งน้ำได้ไอ้บ้านจีมอันเนี่ยมาจ้าบ่มนอลนั่งมาจ้าลอยนั่งมันดังมันดอลมันเตรียมตีให้เราหดดอลไอ้ดำทัศน์สิทธาบ้านโลกจูนครองชาตินโยบายสาธิตไม่รอเตี้ยจมูกนั่งคณะปะเพลิงเตียนบ่าให้บ้านธุรกรรมเพียบอย่างพอพอใบเตยเจยกเรื่องนั่งยกมาจับประกันให้ขนมเนียมขยมบัดดักจัดดักกายโจรวมความโตรจมูกหนึ่งกันนะปะเพลิงตีนได้บ่าอาธาชินะความโตรมวยรูปได้ให้ยืมบ้านประมันยืมบ้านตามด้านให้ในยีดอกเปียกวันจมูกหนึ่งลูกประเทศอนุประเทศไทยจะท้าอาธาปุกยมตามด้านสูนนอมหรือให้ได้มันสูนนอมรู้ยืมจองดังทางตะปะนี้ยกมาทวนในยุคใบปกติเจนจมูกนั่งคณะปะประชังคณะปะการนำนายนั่งตาปะนั่งมีสมาสพิบอย่างแน่นะมีการรีบจำอย่างไม่อย่างไม่รวมยื่นดังหายถ่ายยื่นกุจีเนี่ยความโตแต่หมอบคณะปะสองตัวจีดยังการน่าได้ยื่นหอกโจตัวจุ่มเจริญตัวความโตจมูกนั่งคณะปะมุ้ยได้มันแมนเชียคณะปะได้ยื่นในโชว์จมูกยื่นเถื่อการก็ได้ยื่นเถื่อการพิจารณาอยู่ถึงการสวายอยู่ละแตงปะแตงสมาสพิบทระดังนอมปะเนี่ยนาไม่เนี่ยนาไม่เนี่ยนาไม่ยืนดังอ่ะยืนเสือบซัวนะกดอย่างไม่กดอย่างไม่กดมันดูอย่างไม่กดสมถะอย่างไม่นะกดอาจจะเจ็บบานกดอาจตกจัดบานนี่กลายมาตัวยืนกูมือคืนแทนกดปัจจัยมันดูแต่กูเอายืนดาตามกดกุจิมันดูแต่กูเอากระรบกดกุจิมันดูแต่กูตกจัดบานตามระยะบอมโอมปัจจัยปวดเอาดำไล่กรุบกรุบเนี่ยเติบเกนอมเนี่ยพอพอลเชื่อเจ้านั้งความโตกันนะปะเพลิงตีนดำมิ้นวัดดำมิ้นไอ้ดำปะอนุปเทศไทยสถานไอ้แต่ตรำตรายบอมโอนจนรวมจีนจีนึงแกปะเต้มาแต่กูเอาเสาได้ใบเตยจีนมีเรื่องจอดประกันให้นักจับกดนักน้องนู้ก็ยังมือเคยมีเรื่องมันปลอกกันได้นะกลายนี่ขยมกูเอาเสาได้กูเอาสมบัติการไปตัวบอมโอนคือขยมขมิ้นรัดตะเพียบขนมกาบอสไลรูปบอมโอนมันจังดังปีเรื่องปัญหาไต่ขนมบอมโอนมันจังลือปีปัญหาเนี่ยนิ่งใจเนี่ยนุ่งจอบอมโอนจังดังแต่ปีเรื่องถ้าฮุนเซนหรือมือกันนักปะปิจิจุนอันใจจ่อโอเค
ตุกไอ้บอมโอนจังจังบอมโอนไม่ดังดิหมายถ้าไอ้ดำไทยสิทธานั่งจอบกุ๊กดาวซาจะเปียกลุยที่เปิดประกอบหรือจอบกุ๊กดาวซาถึงแต่กันนะป้าไปชี้จุนถึงป้าไปหรือจอบกุ๊กดาวซาตายแพนักแกรบบอนโนนาบอมโอนไม่จังดังดิผมบอมโอนอัดจังดังตัวล็อกไม่ยื้อคือมันจังโอเคนี่ยัยแต่เนี่ยยัยเต้ยวิเต้ยจีรึงให้ให้ตรงให้ปูเอาไอ้จักรกันนะช่วยจังเต้ยแต่ขึ้นก่อนอ่ะแผลท้าไปห้ารบบอยื้อมูลให้ได้เยอะเทอมกันมีไอ้เมาปีจึงยังก่อนแผลจังไอ้เมาปีจึงแล้วอุติฮอดูจีบขย่มทวีจีบปลีได้บองทานสมบูรณ์แต่บองโอนต่อเครื่องบัตรดังคริมสลบันเฉยๆบองโอนต่อเนี้ยยกเรื่องราวต่อมาแผลท่ามอริกามาแผลขย่มเนี่ยท่าอ๋อลูกปลีฮะอ่าแล้วนี่ในดับบันนี่มีมุกสัญญานี่มีกลืนเย็นนี่เจ๊เจ๊ตาขย่มเชี่ยปลีฮะดักขย่มตัวดับใบกาไปบองโอนเนี่ยตาขย่มกู้ใส่เอาจ่อบเคยให้ไม่ก็มันจับเบี้ยเมาเนี่ยเอาจ่อเคยให้ไม่ก็ขบวยเบี้ยเมาน่ะให้เคยให้ไม่กลมปอดเรียมเอาขย่มเชี่ยปลิแต่บอมโอนคือจีเนตในมูลแทนแต่ขย่มซ้อมเต้แต่ขย่มใส่ไอ้บอมโอนแต่จับเจ้าดอกคุณไอ้แต่ขย่มซ้อมเต้แต่ไอ้บอมโอนลองปอดเจ้าดอกคุณไอ้จังกระตาปกติขย่มเชี่ยปลิปะเชี่ยปวดรัดยกระบายกายกเรื่องราวแบบดังยืนให้ขย่มเต้แต่ยกคลุนขย่มหนึ่งกำลังขย่มหนึ่งขย่มดำไปแต่จับจนละมือหนึ่งมีจีรุกาปะเต้บอมโอนจำใจมาจังการน่าได้ปลิมันจะตัวเขาเต้ปลิมันยอดจะตกดะจังให้มันเจี๊ยบเปรย์เชอร์เบียร์เลียพนมเบียร์เลียนะจารกรรมเป็นแต่ประเทศอันน่าทำประเทศเป็นประเทศนั้นดาวซาแต่ซ้อมแต่ซกนะกระดับนกนะดาวอันย่าทอนึงมันยอดจะตกดะให้มีนเพียบปุ๊กระลุยอะไรนั่นจริงจังแปะก้อนจมูกนั่งแอดดอมทัศน์จิตาฮัตไอ้มันเจี๊ยบบอบตีกรงพนมเป็นนั่งมันเอาใจยื่นมือคืนแทนดาวซาแต่บ่มน้องปัตนาเกี่ยวอัดตอนมันจุกเจยตุกไปจับไอ้ดำทันสิท่ากันได้นะแล้วกระทาทเวอเอากาบอชนาวนึงบานกันร้องโหดอย่างน่ากันได้ปันแต่ยึงบานมือคืนท่ากันนักปะปิจิจุนมันตอนสำหรับภายในกาดอยรนูนตีมันตอนบานจุกใจมาโรยเพริโรยตีในมีนเรื่องได้จมรุ่งจมรักนี้ได้ยึงกำปองแต่เจ้าได้ยึงกำปองกับท่ากันนักปะปิจิจุนกำปองแต่มีกาใบบักตีขนมจังเกจังบานจำเล่าเกจังบานกาซาดับเพียบดูมือกับจังบานกาพัดโดในจมโฮเราบอกไอ้ดำทันสุดท้ายดำไม่บรรทับอัติปูข้างแขกประเทศนามวยหรือมือกับข้างขนมประเทศในความตัวไอ้ดำดำไม่กับเอาเมียนจอลนาพอขนมการิกุนขนมกาประชังในภายในกาบรรโตปูนึงบรรโตอำนาจปะปุ่นยุ่มกรองกาเรียบจำเราบอกยุนฮันนูได้มีคนสันเจียยองนี่มีปัญหามีปัญหาจังคุณบานเมื่อคืนท่ามูลให้แต่กี้มันจังเอาไอ้ดำทันสิทธาเจนให้กี้มันจังเอาสายเงียบบอมโอนโจนั้นดับไปกับเอาพระดำพญาเปี่ยสมได้ไอ้นามุยนะลิทเลียมาขังกลายดับไปยืนไอ้เมียออกการทุกการตอบโต้ให้ก็มันจังเอาบอมโอนสายเงียบนั้นนะแต่พอดกำลังจะแต่พอดเพียบจืดเจนะนามุ่ยดำไปไอ้ดำทันจิตทันเนื้อเด็ดซาจมโฮดำอันนั้นคือจิตเจตนาเราบอกกิจจ้องไอ้ดำทันจิตทันเนื้อตุ้มตุ้มเนื้อตุ้มจีเนื้อหนักเช่นเราหดดอลพูดบอกรำเพลคลายเปียปอนจมุ่ยนั่งส่งกับเพียบเปียปอนจมุ่ยนั่งใส่ใส่พ้องไอ้มีนปีนามุ่ยนะมันไอ้คอนโทรลนะรำคอนโทรลเนื้อใส่บ้านไอ้ตัวตุกาซาปิดดูเนี่ยเราเตะเซ็งเซ็งมาไหนอันนั้นคือจิตภายในกะดอกก็เราเท่าเทียบเราบอกกันนะปะปิจิจุนแต่งแต่ทื่อกับลองเมาให้สอบร่วมคือขนมกระทะมูลให้ตะเกียบมันเอาไอ้ลำไทยสะท้าเจ๋งคือดาวซาตะพายนะกะเราบอกอาโยงกันเจียยุนมันตอนมันจุกใจในเราบอกบอร์โบมาร้อยเพียร้อยเราได้บาทสองคนกาปต์บ่ากาปต์เต้จะพูดโลกไปสุดอัมกุ้งโยงยังไม่ได้ยังปิดดาวเมาขนมนักเมงขมิ้นคืนยุนยี่จอมเต้สอบยุนมองคืนเสียมยี่จอมมันสอบเสียมเนี่ยปลุกโดนตามาปรับท่าอายุนั่งเวียกระมันบอกมันเชื่อเลยดาวอยู่เยอะเชื่อก็ปัญญาเนี่ยทำไมเยอะสอบทั้งไงได้จีบทำไมเนี่ยไม่กระสอบทำไมคนนี้เองจังอัตลาการนั่งเวียทำไมนี่ก็จะหยุดบ้านจะปลุกวิสอบทำไมมันเลยส่งลูกประเสริฐอังกุ้งมีนภาษาบ้านออกคุณจารย์บอกบอกดังต่างออกนี่ให้ใครบอกยังใหญ่เรื่องภาษาชอบหนึ่งอาตัยตะการบันทึกเตะโตหนึ่งตุ่มเปิลเมฆรายังดังต่างออกที่ให้เวียนเหมือนเมื่อเจี๋ยเรื่องใดใจดอนเต้คือเรื่องเตะเมา
ปล่าเปลี่ยนสมัยบอกปลายังคืนตักออกนี่ท่าเมาดอกเมาสกรูมันช่างบอกให้อาจจะน้อยนั่งยืงดังให้บอกยืงยี่ซาบชอบดอกผมเปิลมีซาจัดสปรามิงเรื่องเนี่ยคลาสบานฉลองกัดบานฉลองกัดเป็นช่วงบานฉลองกัดเรื่องตักออกนี้เป็นแม้แต่นักชมนาวีเขมรฉันนอนนู่นแต่ช่วงคืนไอ้คือจองจำคืนไอ้คือจองจำผู้บานคำคนจำชอบเฉียนเล็กจำหลุดเราคำยี่ตาเราดอกคำสลับกันเราแต่จำได้เรื่องอ่อนนั่งแต่ยี่รีบร้องมันต่างอ่อนนะดิฉันดอกผมเปิลเมซาเจ็ดสปรัมคือดังถ้าคือสำหรับอันรื้อมุกคือประจุนประจีกรวดทำไมแข่งปีติจรงนมปิงเอาถ้าตัดใบทั้งไงเต้ให้ตัดล็อปมาวันยี่นู้บองก็ดังได้เรื่องนั้นลือต่างอ่อนนี้นะคือจงกับเรื่องจงไอ้นั้นดิฉันเรื่องอ่อนนั้นมันเป็นใบทั้งไงเลยนะคือไงให้สำหรับอันรื้อมุกเทียบกลอยหมอกคือไงยิ่งมันทากนกัดกนไอ้เนี่ยปนใต้กับโรงกาเมื่อหลายซีจมเร็วแต่ไทยมุกแต่จะโตหนึ่งกิจองบานตึกใดเยิ้งคือเกสำลับเพราะหอยอ้อกิตกใส่ของกัดพุ่ยน่านั่งให้ประกันพุ่ยซะบ่าแผนการประกันพุ่ยอันนั่งห้อยได้ได้บ้องนี่ยิ่งแล้วเนี่ยทาให้ได้บานเจ้าแต่ลากาได้อายุซ่ามาอายุสายซับแล้วเนี่ยเวลาแต่ลากาเวียมันพร้อมกระรุกชุบบ้าเจ๊ยี่ยี่มาเปียกัดตึกเหมือนได้กัดไซต์เหมือนรู้อาพอยุ่นนั่งได้เกาไทยผมเปิลเมื่อกราคีเมาสังครูเมาหรอกดอนนั่งคือเมาประกาศปุ้ยจ้ะอังยิงมันเคยอย่าซีจำเร็วต่อกลายนั่งแต่โต้งเรื่องนั่งบ้องจำเล่าเชื่อจังให้ได้บ้านตลาดกานั่งแล้วนั่งดอสไทรอย่าไว้ไว้แต่งอ้อเวียนมันพร้อมดอสไทรตามฉบับที่พวกเวียกสัตว์ตะโกนกัดได้เยอะบ่อยยังเมาจังยังทางอันนี้เรื่องเอาปุ้ยสาตีละใส่ใส่นะเรื่องนี้มันเรื่องอังที่ปุ้ยสาตีเรื่องนี้ยังไงยัยเรื่องยศติทอแล้วบททักจำเรื่องอาภูษะจำจังยัยทักข้อย้อนได้รถท่าปีบอลไปจับบอลนั่งปัดดอยเอามาโจลสกขมายซีหนังไอหนังการโกนโดยกระดอลเป็นปฏิกรรมไปเชื่อขมายมีนอมขี้เต่าซีนอฮานอยการโกนโดยกระดอลนอฮานอยเต๋อยักษ์บ้านยัยยศติทอนั่งเชื่อขมายมีนอมขี้เต่าเราหนังอ่อนขมายอ่อนมีแต่เราฮานอยอันนี้ยังไงเต่าเธอไอ้ลำบ้านอฮานอยจ้ะจะให้ได้มันยวนมันวอมขึ้นเนี่ยมาโจ้ตั้งจบตั้งไข่ซีนังไอ้หนังการโกงด้วยกระโดดยังอันนั้นยัยเอายุติทอด้วยขึ้นเนี่ยมั้งจังจำน้อยอ๋อนี่ยังเคยตั้งอ๋อขึ้นเนี่ยแกต้องการปฏิบัติบอกว่ายังเหมือนใจแต่ยัยใจปลุกทางยัยจ้องยัยลางเรืออังปุ่ยสายที่อัดเรืออังปุ่ยสายยงต่อตามต่างเบอร์ได้ช่วงกะเล็กเคยอย่างแล้วเนี่ยในไอ้กรอนเต้นหนี่ยัยขมายซีบายขมายไอ้เลยตักได้ขมายช่วงหนี่ยัยยูมาหาเรื่องเปี้ยสมได้ยังไงอีพรุ่งตรงเบอร์เนี่ยไอ้จ้องเออขมายงอไปอ๋อดังไปโยตักได้เพราะไหนไอ้มันจ้องขมายงออ๋อไหนไอ้โจลเมาจีตุกีไอ้รู้นั่นเลยตักไอ้หนังซีหนังไอ้หนังการโกนกระโดดเป็นประเทศกัมพูชาเถอะไอ้จังน้องซานไอ้เฉลี่ยเปลี่ยนกัมพูชาเคยถึงรู้จังอันนั้นจีจมน็อตในยื่นเคยถึงอ๋อเนี่ยให้การโกงการไอ้มันในยื่นผีซาขมายสองใบกลางถึงอ๋อเมาแต่ต้องเรื่องนั้นเนี่ยไอ้กรอนตาเนี่ยเย้เต้ผีซากไม่ตอนตายกาปึ๊ดเนี่ยไอ้ครัวเนี่ยไอ้ถ้านั่งจิกรัวธนักบ่มพอดได้ยังเนี่ยเย้ตรองเอาชุบบักใจได้หน้ามืดหน้าสะเต้ากลายนั่งให้บอกโกนกัดมวยจนนู้นนะเชื่อมเย้จังน้อยตอนนี้ก็มาออนจัดหัวเชื่อมจ้องเย้ดอกไรท่าบางยังเปรียบเทียบผีพบโลกกลายนะก็วิ่งไม่โกนกัดได้จะให้ได้ประเทศเกย์วิ่งมีการเรื่องจังการล้างมาตลาดการกิจกรรมฉบับให้ได้มันคือกรุ๊ปฉบับนู้อเมริกนู้ฝรั่งติดหน้าต้องไอ้คนกัดไงไอ้เจ้าให้ได้มันสกิจกรุ๊ปฉบับเห็นยังอันนั้นวิมินจมนกได้แจ้งต้องหนึ่งกาปิดจังไอ้ใจอย่างได้หน้ามันหน้าสตรองจังบ่สังเกตเอากันผู้เชี่ยวยงต้องโยงต่อตามต้องเวิร์กยงโยฉบับมาเปล่าใจอย่างได้อุติฮอจะสไลด์ดอกเหล่านี้เครื่องเงียบได้กิจจับดักคุกเหล่านี้ให้ได้ปะด้อยเอาแต่เธอใส่เรื่องด้วยวิจัยในเรื่องทอดก้นพวกทอดก้นที่เธอซ้อมเชียงพวกไอ้เนี่ยจะต้องนั่งเหมือนนึกบอกปะบ่มพลางนะเปรียบบานสำหรับมนุษย์รบปอนเนี่ยนู่นเลือดปิดพบโลกเล่นเครื่องยืนเนี่ยนะให้ปะด้อยไอ้ใส่ปากกาเกียร์สตองดาปีไอ้แต่เมื่อคลุ้นบานไอ้แต่ท้ายไอ้แต่เชี่ยบานแก้วไอ้นักบานนอกจากนี้ทำไมการโดนเลือดตัดได้ทำไมจับกดดักกดโดยบองไทยสถานคือ
ปดอยปดอยเรื่องแตะตรงฉบับนุ่งโยมดังดังดังฉบับนะกอดจีขมายนะนะดังฉบับนะเธอไม่เอากอดงอกเธอไม่บางยี่ตู้เต้าเธอไม่เอาขมายงอกฉับอ๋อนะเมียนในตรงจังอันนั้นจมน้อยนั่งถ้าอันนั้นให้ได้ยื่นขนมนิ่มจีขมายยื่นเหมือนไอ้แต่ตัวโยบ้านโอ้บอกเชื่อหมดที่ห้อตอนกับไล่มวยเทียบบ้องอ่ะแตะตรงหนึ่งจมน้อยไวไวเนี่ยสลับเนี่ยนอกใครบัดบ้องดอดอมีนเจนี่จับโยกดตัวคุ้มแข้งไวกดหรอฮะบัดบ้องจีวัดได้บ้านนี่ช่วงอัดไอ้แต่ตัวโยบ้านที่เรื่องต่างอ่อนน่ะผู้หายปีกบ้างผัวเวีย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 จีวัดอัดดะลุกนบซ่าเม้นจีวัดสัตว์กระโดดสัตว์ไก่สัตว์มอนสัตว์ตี้นะมันนึกตำรวมอายุบ้านดอกมาเพย์สนามสามสับสนามสมอลมวยมันได้เอาปุ๊กตามมือกรุ๊ปวิ่งในตีมันได้เอาสมอลเวียเลือดคล้วนยืนกันเหมือนให้ดอกจับโกนเกย์โยตอสเชสเองช็อกเองเธอบาปอัดเธอตามช็อกบาปแต่ตรำเต้าใส่โยตอไวเราหดดอกบัดบองจีวัดบองโกนกันเหมือนให้เรื่องนั่งให้ได้แหละจ้องจ้องยัยตาบอกคืนต้องเวอร์ผู้อ่านต้องใส่ยูนายต้องออกบอกจะบอกขมายวิจับขมายไวอย่างจังไงมั้งเธอบ้าอย่างจังไงมั้งคลุนจีเนะรอท่าปีบาขมายในเย้ยผีซาขมายให้เราหดดอกนะบัดบองจีวัดไวบัดบองจีวัดจังบอกโกนกันไม่อ่านต้องอัดเจ้ผีซาขมายมั้งการโดนเลยตึกได้ขมายโดยขี้นี้จังมีในตาบางยังก็เลยเคยต้องเวิร์มมีในตายุ่นบันวิหินสำหรับขมายจังเธอไม่ขมายงอไปอ๋อดำไปโยตักได้บ่าการบ่าในขนมประเทศนากระดอยอเมริกากระดอยก็มีนจีนจีดจีจราดขมายอเมริกันขมายยูนขมายเกาหลีขมายแคนาดาก็บรรทายเรื่องสำคัญมาพอดการกรุ๊ปฉบับชมชื่อจับบ่าฉบับบ่งฉบับขนมมวยจะวัดเนี่ยชมอายุหกสิบประมาณโจจัดสบายชมมันได้คำท้าโกนยูนอาจารย์จีครูบังเรียนเจ้าดำสไนจีกงไซขมายเลยแต่สมัยในโจนี่ชุ่มชื่อจับชื่อจับไอ้บางคนยุ่นไอ้คนยุ่นมาเธอกล้าก็ได้เห็นด้วยจุ่มนอนช่องมีคนยุ่นแน่เน่เหม็นอ้อนไอ้คนไต้หวันเหม็นจีคนยุ่นได้มาเรียนนักท่องแผ่นกาเวียดนามบุบในกิจกรรมหรือบังคับพุชซ่าอะไรบางคนเป็นนัดเมื่อก่อนรุ่งคนมาไหนกัดเด็ดเฮนซูจีนบางนักช่องบ้านจะตัวปอนเหม็นทางการรัฐในจีรัฐบันไตกระทรวงจุดตะท้อนะโกนจำเนียนกายุนนึกกระซุ่งจุดตะท้อจำนอนลูกแจมสงวนลูกแจมสงวนเจ็ดขมายเต้ก็เจริญใจโกนก็แจมวิชานะจังไงเธอตู้นึกประเทศนะอ่านมองนั้นอันนั้นในปัตย์การรักคือเจ็ดโกนจำเนียนกายุนนึกกระซุ่งจุดตะท้อการจำนอนลูกแจมสงวนเฮงสู่รัฐมนตรีคือเจ็ดโกนยุนจ้องมาไหนจีโกนยานาคีได้หมดร้อยเพื่อร้อยคิมเชื่อท่ามันแมนจีโกนฮุนไซเน่นั่งจังนั่งประเทศนากระดอยโดยจีประเทศบราซิลนั่งมาบนไปกับจุนในยุโรปใต้ประเทศนี้ทำได้กี่คนจับสัญญาณมาได้จับปนตึ๊กเนี่ยกินน้ำที่นี่ประชังนะเอาการดำเนินจีประเทศนี้ไปได้ยี่ในบราซิลนะจับสัญญาณจับปนตึ๊กเนี่ยจังขนมนิ่มเนี่ยไอจีในยุโรปมันใช้ขมายบะเมียนกาบไซจีซาเทลนะท่านไอ้เหมือนแมนโกนฮุนไซน์ในเตอร์มินสไกร์คลาฮันได้หุ่นมาไหนกับสะจีงเบิร์ดสำหรับโกนได้กระทาโกนซึ่งสิสมุนตะเตี้ยจังเรื่องเอาไว้ไว้ได้ยมชื่อจับยมเหมือนนักสมานนะทาโกนยุ่นได้ปิดดาวเมาทะเลาะรั่วนึกตามภูมิโตได้แค่แต่กายอยู่มวยขยมแต่ขยมเหมือนได้กระทาโกนยุ่นบานกันเกี่ยวดำสไนเกี่ยวกงไซเตอแล้วสมัยนี้เมียนบ่าจังเตรียมจองสมสู่ยบอลปีปอนสมัยติกไกโลกอดลวลหรือก็ยังไม่สมกอดไปเจนตุสนะเต้ให้เลยยบไว้มองประมาณนี้ปอนสมัยนึกอะไรทางทุ่งนะมาจุดเรียนสู้บอลนั่งไงโดยสารเขียนนี่มองดอกปีเชียงไอ้ยังยังนึกไม่ได้ยังอะไรนั่งไงยมยมสนะในจมูกชนชิตอินโดนีเซียจังหวัดมองสมัยบางจังยังรู้ในจมูกนี่ยังตายตายครับบ่ติ๊กมาจังบ่บ่ติ๊กไกลติ๊กมาบ่ติ๊กมาบ่เราสิจงក្រោយខ្ញុំទ
แต่ตรงนั้นไว้ไว้บองคางบองพิเศษหรือกับบองสัจบุญบานเมนภาษาจราจรสำหรับพยมวิ้งคือพยมมันซีจำเริ่มโดยบองบองที่ปัตย์กรอนผาพยมประดามพญาดอลกีมุ้ยคือบองโอนยื่นแต่สลันไปจีปัตย์ยื่นกู้แต่กู้แต่จุลจัดกู้แต่อะไรคนนี้กู้แต่ดั่งใจดั่งจัดหนึ่งจับใจนี่มินิธาบองโอนาฟื้นไอเฟื่องตามรูดในปัตย์ชันเตะบอลยื่นคือยืมมีดกู้ได้แต่มวยก็คือผลักดูมาจนปัตย์กาผลักดูจนระบบได้บรรทออปุ่ยยื่นผลักดูบุกกู้ได้ปูเป็นแต่ดาวไอ้ที่มันสมองตรองการนอนปฏิหนึ่งยื่นดำไปชันเตะบอลยื่นนั่นคือยื่นเราด่าจะด่าใจจมูกนี้ที่จมูกที่ปียมก็ส่งประดามยาตลอดบอกโอ้ชีพรอดขมายรอไปจะบันนี้ตามแต่เขียวมือในคอมเมนต์บอกบองคืออยู่คืออยู่ก็ถ้าเรานิสัยตะกันขมายนั้นแคลจบสังคมบุตรวัวชีพรอดจะลาจอทุกเตียงบุตรเตะแข่งน้องมันเฮียนเงือบแข่งไตรมันโจลมันบานตายืงเนี่ยปัจจุบันไตเมียนวิธีการอย่างน่ะหยุดวิธีสักต่อตบตัวนึงอย่างน่ะสำหรับปู่ยืงตัวออกคันนี้ปู่ยืงนึงมีนตายตั้งกาพี่บองพระองค์ยีบรอดได้ยืงปุกกาอัดมดตั้งกาพลักดูระบบจิตตบไตคือวีมันเงินเงยตัวเตะที่นกอะไรนี่ที่สลับรบกวนเนี่ยคนตายทำไมยืงคือติดปุ่มตอนเมียนเนี่ยสลับเตะตั้งกาพลักดูจุนประชาเนี่ยคือยังหนึ่งจังยืงแม่นเมียนได้ถ่ายยืงยุ่งยุ่งเอาบองพระองค์ยืงล้างเช่นโจติคนตายยังเราที่สักเซนยังไปเปิดใบสันเตวิธีพลักดูดอยปลาการกัดยังไปกับเอาเมียนกาปะปัวตอนอยู่ชีวิตบองปอนจังยังเราเราที่สักนั่งส่งบองปอนยังรงจำนั่งมือวิธีสักต่อติดปัวอันตรายจิตกระพงตายได้ส่งปีตายเอาสำหรับบองปอนก็เอาติดดึกยามบานยังก็ยังด่าจะด่ากายจมูกนี่ดังไปต่อสู้ทุกใบจะยื่นฟื้นบ้านปัญญาได้แต่ชั้นเอาแต่ชั้นแต่ยื่นเมียนน้องปิดยื่นเรื่องชั้นแต่ใบยื่นคือยื่นเราแต่มีโอกาสในไทยกล่าวยังไงจุ่มเมียนแต่ปัญญาก็ส่งมาจุ่มรีบเลี้ยบบองๆแต่ออกในบองได้บ้าส่งมาคนกลุ่มเลยบองบองเมียนสกปรกล้อยังไงดังไปต่อการต่อสู้แต่หมกติดจมูกนี้หายก็ส่งจุนโปดบองโอนแต่บ้านตุสนาหนึ่งบองโอนแต่ตามด้านคลิปวิดีโอเสียจับเพียบสมัยบองปอนตุบานเราสิกระไดซอกสกระไดยำรานหายจุกใจกรุพีระกันหายโจรูต่อสู้ดำใบพลักดูระบบรายการจมูกเนี่ยต้องออกเนี่ยแต่วันนี้กดมาส่งออกกุลหายส่งจมูกเรียบของบองขอบคุณครับบาทจมูกเรียบครับปุ๊บยังจะทำกิจกรรมเพียบในไงอ่ะตัดสายนี้ในติกรงรู้ไว้กิมมิ่นทวีการรีบจอมปฏิกรรมมวยเป็นช่างจมูกการกำหนดอายุตัวทอในกรมหุ่นไซน์ให้หนึ่งเมียนกาจุบจุมคณีนับเป็นปรูรอชนะมในติกรงระไว้ไงใครผมไปนั่นคือเมียนกาอมตุกบอลอมตุกอ่ะบ่าไอ้ไซน์นั่นคือเมียนกาจุมคณีเธอปฏิกรรมกิมเมียนคอลมาขย่มได้ปัตย์สมบัติเพชรโตโดยสารขย่มเธอการตะใบทั้งไงให้ไทยอัดติดขย่มสมวิจมักกาอ๋อแต่ให้ขย่มอัตตอนมันสมมาเน่จังខ្ញុំសូមអំពាវនាវឲ្យបងប្អូនខ្មែរយើងដែលមានលទ្ធភាពដែលមានការជួយចាប់សូមមេត្តាអញ្ជើញទៅនៅទីក្រុងរវែលប្រហែលជាកន្លែងអំទុកដើម្បីរួមសាមគ្គីប្រជុំគ្នាធ្វើបដកម្មមួយប្រឆាំងចំពោះអ្វីដែលកើតមានឡើងនៅកម្ពុជាជាពិសេសរបបហ៊ុនសែនដែលកំពុងតែប្រើអំពើអយុត្តិធម៌ធ្វើបាបណាអ្នកនយោបាយខ្មែរដូចជាលោកថៃជីថាបង្កើតភាពអយុត្តិធម៌មួយតែងតាំងកូនចៅរបស់ខ្លួនច្រើនអញ្ចឹងយើងតើតែប្រឆាំងឲ្យស្អែកនេះនៅកូរ៉េខាងត្បូងក៏មានការប្រឆាំងដែរអញ្ចឹងតើបងប្អូនចាក់ណែមានច្បល់យ៉ាងណាដែរឲ្យបងប្អូនចាក់ធ្វើពិធីករម្ដងហើយដើម្បីសួរបងប្អូនពិសិដ្ឋណែឥឡូវបងប្អូនចាក់រវល់អញ្ចឹងខ្ញុំសូមឲ្យបងប្អូនពិសិដ្ឋណែបងប្អូនចាក់ជប់តើបងប្អូនពិសិដ្ឋបងប្អូនចាក់មានច្បល់បន្តិចទៅហើយឲ្យធ្វើជាពិធីករម្ដងដើម្បីឲ្យបងប្អូនបញ្ចេញទស្សនៈខ្លះឲ្យបងប្អូនពិសិដ្ឋមានច្បល់បាទសូមអរគុណតាមពិតដូចអ្វីដែលបងប្អូនយើងបានលើកឡើងហើយក៏ជាបំណងរបស់ពួកយើងនៅក្នុងក្រុមសច្ចភាពដែរ
ยืงก็จองบานกาบงรวมบงรวมยืงก็จองบานกาพิสมอตรองออยบานฉบับโลเปิดประกอบบ่าวิ่งยืงมันอาจปัดสายบานที่เวลาเนี่ยนาก็วิ่งไต่ดำเนินกับหอกได้นะเนี่ยนาไต่จะก็ไต่ดำเนินปัญหาได้อันนั้นยืมอาจปัดห้องปัดใต้กว่าท่าที่กิจการร่วมโอเคต่อไปก็ดูเลยยืงจังมันกิจการร่วมจังกิจการร่วมสัจพิบอันมินรัตพิบจะทัวร์บอมโอนขาดไปยาวกิจการร่วมตีกิจการร่วมสัจพิบก็อันมินมันจะทัวร์บอมโอนได้ก็ห้องก็หายจมูกนักกิจการร่วมได้โดยอุติฮอเด็กยมบาลหรือลาวมันจังเปียปอนจมูกนักหนาปะเปลืองตีนนะกูจิปัจจัยรวมพมบมพดนะให้ยมดีใจแต่ได้แต่ได้ท่าบางยึดดับประตุกท่าเยอะดังตั้งปีต่ำโป้ท่ากันหนาปะปัจจัยจนกูจิกันหนาปะอ่านย้อนกันแจยุนเพื่ออย่างไม่จะเลือกกันหนาปะสังกูจิตคลาเยอะดังให้ได้บาลจะยึดหอโจจมูกนักหนาปะเปลืองตีนให้จมรุ่นกันหนาปะเปลืองตีนแต่บอกได้เยอะดังท่านุกูจิជាជាថាជាខ្លាក៏ដោយជាតោក៏ដោយយើងចូលទៅក្នុងរូងខ្លាក៏ដោយដកធៀមខ្លាក៏ដោយដកធៀមតោក៏ដោយប៉ុន្តែយើងដឹងហ្នឹងណាហ្នឹងវាតោតោហ្នឹងមិនដឹងតោជាតោល្អតោឈួតឬមិនដឹងតោយ៉ាងម៉េចទេយើងដឹងក៏ប៉ុន្តែហេតុអីបានជាយើងដករូងតោមិនបានដកធៀមតោមិនបានហើយតោបែរទៅជាមកបបែកបបាក់មកខំខីខ្ញក់ខ្ញឺយើងទៅវិញហើយសួរថាការតោធ្វើអញ្ចឹងហ៎ហើយគ្នាមកវងដែលគ្រប់គ្រងគណៈបកប្រឆាំងទាំងមូលมันអាចធ្វើអីអាសត្វតោនឹងមួយបានទេប្រកបអញ្ចឹងហ៎មិនមែនទេយើងមើលឃើញរូបភាពហើយជារឿយរឿយឲ្យតែមានអិសរជនថ្នាក់ដឹកនាំណាត្រូវបានអាតោនឹងកបួតយកទៅដាក់នៅកន្លែងវាគឺថាអត់មានអ្នកណាគេទៅស្រែកគេទៅទៀមទាអីផងហ្នឹងណាហើយសួរថាមូលហេតុអីយើងឧទាហរណ៍ដូចធ្វើបាតកម្មនៅប្រទេសកូរ៉េគាត់ណាក់គ្នាធ្វើបាតកម្មនៅប្រទេសកូរ៉េវាមានអ្នកស្រីថាបាតកម្មនោះមិនមែនជាកុំគ្នាគេផងមិនមែនជាបាក់ពួកគេផងអានោះអ្នកធ្វើនឹងក៏ធ្វើទៅរឿងអីសំបីតែនៅក្នុងប្រទេសនឹងដូចគ្នាមានគេចង់ក្រោកមានគេចង់ធ្វើគាត់ថាគេអត់ចូលរួមធ្វើទេអ្នកឯងធ្វើក៏ធ្វើទៅអញ្ចឹងមានន័យថាអាណាធ្វើជាប់គុកទៅបាទអាណាសក់ហ្នឹងទៅបាទអាណាសក់ហ្នឹងទៅអានោះរឿងហ្នឹងបងប្អូនពិចារណាណាខ្ញុំសុំនិយាយឲ្យមិនមែនរឿងផ្ទៃក្នុងគឺរឿងការពិតណែរឿងការពិតហើយតើសច្ចភាពតើមានអាចមានលទ្ធភាពនិយាយរឿងស្អីខ្លះដែលជាការពិតដែលត្រូវនិយាយបាននោះបើនិយាយទៅវាចេះតែទៅចេះនិយាយទៅវាទៅចុះអញ្ចឹងហើយបានជាខ្ញុំចង់ជម្រាបប្រាប់បងប្អូនថាវិធីសាស្ត្រក្នុងការរើបំរះហើយងាយមិនពិបាកខ្ញុំធ្លាប់និយាយតាំងពីខ្ញុំចូលរួមជួយគណៈបកសង្គ្រោះជាតិខ្ញុំថាបងប្អូនអត់ចាំបាច់ទៅប្រឆាំងជាមួយនឹងគណៈបកប្រជាជនទេបងប្អូនអត់ចាំបាច់ទៅតតាំងជាមួយនឹងគណៈបកប្រជាជនទេច្បាប់អន្តរជាតិកិច្ចព្រមព្រៀងទីក្រុងប៉ារីសមានទាំងអស់ប៉ុន្តែសុទ្ធតែរបៀបធ្វើយ៉ាងម៉េចណារបៀបធ្វើយ៉ាងម៉េចបងប្អូនត្រូវតែស្រែកហៅគណៈបកសង្គ្រោះជាតិឲ្យចូលវិញទៀមទាឲ្យគណៈបកសង្គ្រោះជាតិចូលវិញស្រែកឲ្យអង្គការសហប្រជាជាតិអត់ទៅនិយាយឈ្មោះហ៊ុនសែនទៀតទេឈប់រំលឹកឈ្មោះហ៊ុនសែនទៅឈប់និយាយឈ្មោះហ៊ុនសែនទៅជប់ដំណឹកគណៈបព្វជិះទុកឲ្យវានៅមកកន្លែងទៅហេបងប្អូនមកស្រែកហៅគណៈបព្វសង្គ្រោះជាតិមកស្រែកហៅលោកប្រធានសំរងស៊ីហៅខ្មែរទាំងអស់នៅក្រៅប្រទេសឲ្យចូលវិញតើវាមកចោតបងប្អូនថាយ៉ាងម៉េចខើតយេអាកន្លែងនេះខ្ញុំប្រាប់ច្រើនដងហើយមិនចាំទៅគ្រប់ទៅប្រឆាំងទេតែបងប្អូនអត់ជឿខ្ញុំហេតុអីបានជាបងប្អូនថាមិនជឿខ្ញុំដោយសារតែមានចលនាហូកុំជឿអញ្ចឹងកុំធ្វើអញ្ចឹងវាមិនប្រយោជន៍ទេនោះហើយគឺជាបញ្ហារបស់យើងមិនមែនបញ្ហាហ៊ុនសែនទេយល់ទេអានេះខ្ញុំចង់ជម្រាបបងប្អូនគឺមិនមែនបញ្ហាវិធីដែលខ្ញុំធ្លាប់និយាយច្រើនដងច្រើនសារហើយរឿងពិបាកដល់អត់ត្រូវការលើកបណ្ដាហ៊ុនសែនអូសម្ដេចជួយផងណែសម្ដេចពុកជួយផងកូនបិទភ្លើងអីជួយផងអញ្ចឹងណាអរវិជ្ជាទៅមួយទៀតណាមួយទៀតមកមួយបាទវាអញ្ចឹងបាទអានោះអញ្ចឹងយើងស្រែករកសំរងស៊ីទៅហើយបើស្រែករកសំរងស៊ីសួរថាមិនចាំស្រីអន្តរជាតិហេអត់ចប់មិនបានជាប្រជាពលរដ្ឋមកស្រែករកសំរងស៊ីវិញហេប្រជាពលរដ្ឋមិនចឹងព្រោះវាអត់មានជំរឿនណាដែលត្រូវស្រែកទៀតទេវាអត់មានជំរឿនណាដែលត្រូវហៅបាទហើយសួរថាគណៈបកប្រជាជនវាចោលតែមិនទៀតហ៊ុនសែនចោលតែមិនទៀត
คุณไอ้นักน้องประเทศต่างมูคุณไอ้กบกบประเทศต่างมูประเทศปวดรัดใส่ออกมาไพ่สามสายสัปชนาไม่ในแต่ขมิบไปย้อนมาการจังแม่จะมาใส่สามสี่ให้มาใส่สามสี่อับแปะปอนมาปะจิตจุดอับแปะปอนมือหัวใส่ตาบีมมาจับจอมากระบุกอบองโอนอย่างไรเนี่ยให้อัตราจิตเกลือแต่เมื่อคืนเนี่ยจบเลยเกลือแต่เมื่อคืนเนี่ยอันน้องเอ้ยได้เข้มจังปราตะวิธีได้กูถือบรรใต้เข้มเชื่อแท้เข้มได้แต่เชื่อแท้มันแม่ประเทศปวดรัดมือมันคืนตีบีมีเนี่ยเติมปลาเนี่ยเติมกับเรียมให้มันแม่กันนะป้าประเทศจนหนังสลองตีคือผู้แอคโคให้อาโค้ดนั่นเหมือนไม่ได้เข้ากันนะป้าประชังเยอะเต้คืออาตังครูเนี่ยประเชียร์ทำปะไตอัดเจนมุกอันนี้ตังครูจีเนี่ยสนาฮาจีอัดเจนมุกลุ่มดังกันนะนักเก้เนี่ยยังอัดดังแค่ไหนนักเก้อันนั้นจังไงให้บอมโอครับเพื่อเฉินชื่อด่าพวกนังเตียดตามด่าพวกนังเตียดอันนั้นจังไงยังประดับเตี๊ยบวัดนุ่งสลอมเตี๊ยบด่าโอ้ยจะอุติฮอจะอุติฮอจ้ะมาถ้าบองท่าสมบูรณ์มันนึกอักระมันนึกมันละอปะไตบอมโอนจนลุ่มเชียร์ได้ขยมสกอตบองท่าสมบูรณ์ខ្ញុំជួបបងថាសមុទ្រនឹងឃើញមុខបងថាសមុទ្រឥឡូវបងប្អូនដែរខ្ញុំអត់ដែរឃើញមុខសោះប៉ុន្តែគាំទ្រខ្ញុំតាំងពីដើមមកបងគាំទ្រប្អូនបងគាំទ្រតែខ្ញុំអត់ដែរឃើញមុខទេប៉ុន្តែចិត្តតែព្យាយាមណាកុំឲ្យសែកគប់ថាសមុទ្រកុំឲ្យតាក់ទងថាសមុទ្រកុំឲ្យនិយាយជាមួយថាសមុទ្រអាយដល់ពេលឲ្យមត់ចិត្តថាមត់ចិត្តថាបង្រួបបង្រួមគ្នាណាមកចេះថាយើងសាមគ្គីគ្នាហើយបើសាមគ្គីគ្នាដែរណែចាំបាច់ដាក់កំហុសឲ្យបុគ្គលម្នាក់នេះធ្វើអីអាឡើងឲ្យខ្ញុំសាមគ្គីជាមួយអ្នកឯងអញ្ចឹងខ្ញុំត្រូវបដិសេធថាសមុទ្រចោលឬមួយក៏យ៉ាងម៉េចឲ្យខ្ញុំសាមគ្គីជាមួយអ្នកឯងឲ្យខ្ញុំប្រឆាំងជាមួយនឹងថាសមុទ្រយ៉ាងម៉េចការប្រើពាក្យសាមគ្គីបើបងប្អូនចង់មកសាមគ្គីបងថាសមុទ្រក៏ខ្ញុំសាមគ្គីអ្នកទាំងអស់គ្នាក៏ខ្ញុំសាមគ្គីអាហ្នឹងទៅមិនត្រឹមត្រូវមិនអញ្ចឹងហ៎បាទត្រូវទៅមិនត្រឹមត្រូវអញ្ចឹងអត់មានថាអូខ្មែរយើងឈប់ឈ្លោះគ្នាទៅអត់ចាប់ដល់លើនោះដោសាតែអានេះខ្មែរយើងឈប់គ្នាទៅនោះដោសាតែនោះតែយើងឈប់ឈ្លោះគ្នាយើងឈប់ទាំងអស់គ្នាហ្នឹងណាទាំងអស់គ្នាហ្នឹងអត់មានដោសាណាណាទេយើងនាំគ្នានិយាយអញ្ចឹងទៅវាជារឿងត្រឹមត្រូវអញ្ចឹងបងប្អូនណាកុំចិត្តទៅរកហេតុផលដាក់គេខ្ញុំអត់បាក់ខ្សែទេណាខ្ញុំអត់បាក់ខ្សែទេគេចោតខ្ញុំខ្ញុំចោតគេគេចោតគ្នាខ្ញុំខ្ញុំចោតគ្នាគេអាហ្នឹងតែខ្ញុំចង់និយាយថាយើងខ្ញុំជាអ្នកអំពាវនាវអារឿងសាមគ្គីហ្នឹងហើយខ្ញុំព្យាយាមមិនចូលរួមជាមួយនឹងអាបញ្ហាអស់ហ្នឹងហើយណាចឹងហើយបានជាខ្ញុំបងថាសមុទ្រទៅក៏ខ្ញុំប្រឡប់ចោលដែរបងថាសមុទ្រទៅក៏ខ្ញុំមិនខានតាក់ទងទៅរឿងទៅប៉ុន្តែដោយសារតែយើងមិនអាចធ្វើអញ្ចឹងបានទេយើងត្រូវតែដំណាក់ដំណងគ្នាវិញយើងត្រូវតែសហការគ្នាវិញហើយមិនមែនសហការខ្ញុំបាននិយាយមិនមែនដើម្បីចំនួនមិនមែនដើម្បីបញ្ហាទេអាហ្នឹងវាការពិតអញ្ចឹងយើងព្យាយាមម្ដងមួយម្ដងមួយចំពោះទៅរកការសាមគ្គីប៉ុន្តែតែនិយាយអើគាត់នេះល្អទេគាត់នេះល្អទេគាត់នេះស្នេហាចិត្តទេតែដោយសារតែអាតាមួយហ្នឹងដោយសារតែអាតាមួយហ្នឹងមិនល្អអាតាមួយហ្នឹងចាំបាច់មានដោយសារអាតាហ្នឹងគេខ្ញុំសូមបញ្ជាក់បន្តិចតាមពិតហេតុអីបានជាគេស្គាល់អលគេស្អប់ខ្ញុំព្រោះបើនិយាយអំពីការប្រជុំនៅក្នុងប្រព័ន្ធគណៈបកសង្គមជាតិថ្នាក់ដឹកនាំខ្ញុំមិនដែរបានទៅប្រជុំទេហើយអ្វីដែលគេស្អប់ខ្ញុំហ្នឹងគឺឧត្តមគតិជាតិរបស់ខ្ញុំបាទអាហ្នឹងអាចទិញបានបាទមិនអាចទិញបានខ្ញុំអត់លក់បាទអញ្ចឹងបានជាមនុស្សអក្រក់អត់ដែរស្គាល់ខ្ញុំផងហ្នឹងណាប៉ុន្តែគេថាបើយើងមិនឆ្លោះគ្នាអត់ស្គាល់គ្នាទេអញ្ចឹងទីបំផុតមានសឹកអត់ខ្លាចភ្លើងទេបាទខ្ញុំយើងមិនបច្ចៈទេរឿងខ្លាចភ្លើងក្តៅឬមិនខ្លាចភ្លើងក្តៅរឿងអីអសត់អីមិនសត់ក្តៅស៊ីសងលើបងប្អូនទេបងប្អូនចង់រស់ក្នុងមុងក្នុងមុងចៅចង់និយាយក្នុងអីស្អីនិយាយទៅខ្ញុំតាមមើលបាទខ្ញុំប្រកាសតាំងពីដើមមកហើយថាបងប្អូនមិនចង់ស្ដាប់អីមិនចង់ឮអីអានឹងស្រែទៅបងប្អូនទៅនាំវាយហ៊ុនសែនទៅវាយទៅខ្ញុំធានាថាវាយខ្ញុំមិនចង់និយាយតាមអ្នកណាដូចអ្នកណាទេថាវាយទៅកាលណាដែលយើងកំឡុងយើងដូចអាប្រហោងសមុខឃុំមកប្រហោងអញ្ចឹងណាហើយទូយើងនិយាយតែមាត់ខ្ញុំបាននិយាយឲ្យកុំនិយាយតែមាត់យើងសាមគ្គីឲ្យច្បាស់មើលណាបង្ហាញសកម្មភាពឲ្យវាល្អល្អើនឹងគ្នាមើលណាកុំនិយាយតែមាត់អានឹងអ្វីដែលខ្ញុំចង់បញ្ជាក់ចង់បង្ហាញអញ្ចឹងហើយខ្ញុំចង់ប្រាប់បងប្អូនបញ្ហាដែលខ្ញុំមានសប្ដងថ្ងៃនេះគឺជាប់ពាក់ព័ន្ធជាមួយនឹងភាពរសើបនៃការបែកបាក់របស់គណៈបកភ្លើងទៀនគឺត្រូវបានគេបំបែកកម្លាំងនៅតាមមូលដ្ឋានខ្ញុំបាននិយាយរឿងហ្នឹងណាហើយត្រូវបានគេធ្វើបង្កើតភាពអយុត្តិធម៌នៅកម្លាំងមូលដ្ឋានខ្ញុំបាននិយាយរឿងហ្នឹងណាមិនមែនខ្ញុំទេខ្ញុំប្រាប់ថាខ្ញុំជាប៉ូលីសហើយនៅក្នុងអង្គភាពសច្ចភាពត្រូវបានគេបញ្ជូនរបាយការណ៍ត្រូវបានគេបញ្ជូនហើយគេនិយាយចំឈ្មោះចំណេះហើយមិនមែនតែខ្ញុំនេះខ្ញុំមើលឃើញខ្លួនឯងទៀតអ្នកណាប្រើអធិបុលអីអ្នកណាប្រើអំណាចអីខ្ញុំមើលឃើញទៀតតែអ្វីដែលខ្ញុំចង់បានគឺសំណុំពរខ្ញុំបងប្អូនតាមដានឡាយណា
ตามด้านไล่ขนมสมน้องโปทาเอายึกบรรจบตื้อชุบบังการอาสาการมาเพียบนั่งตื้อยึงรวมเขี้ยววิ่งและซากำลังนะอันนองเฮ้ยได้ยึงจังหรือยี่อันนองเฮ้ยได้ยึงจังบ้านก็ปะใต้ในแต่ปะโตแต่ละอันนี้มันสตับอังอันนี้มันตามอังอันนี้มันเออโอ้เธอแต่โดนเจอันนี้อัดเจอซออันนู้นเมียสัญญาบัตรอันแล้วนั่งโยปุอันเมียสัญญาบัตรโยปุอัดเจอซอตโตตังจะมึงโดนคนสายตื้อจับบัตรจะโดนเอาอย่างเนี้ยมันเจอซอแต่เธอไอน่ะอันนั้นให้ดักขยมจังปรับบ่มโอนทาปัญหาระบบขยมได้เคลียร์มาตลอดสัปดาห์นี้คือดาวซานจังก็ปั่นแต่เรื่องโควิดก่อนลองหัวหน้าได้แต่ให้นะขณะปะเปลืองเตียงก็เกมันเอาบอชนาได้แต่ให้เนี่ยโจตัวจะมวยนึงขณะปะประชีจนโควิดโจออกตัวแต่ให้ขยมกบันเนื้อใต้บรรโตท่ายื่นเตาใต้โปรโมกำลังระบบยื่นมาวิ่งดูจีบบัดแมนสังคมเฟซบุ๊กก็ได้บัดแมนแม่ก็ได้ยื่นเตาใต้สหกาแค่นี้มันแม่นบังการดับไปเชียร์ไปหยับเพียบมันแม่นดับไปบังการดับไปอัดติดปลมันแม่นดับไปบังการดับไปแต่กลมในคลองแปะมันแม่นดับไปบังการอ้อสมัยตันยัยเรื่องเลือกเชิงกลมนี่ปกโกนี่เต้ยื่นเชียร์สำเร็จในการปลดแห้งตั้งแต่รวมขี้ตัวไปจีกน้องแขกปะป้อนกันเลยในไอ้เต๋อแต่พอดอกแก่เต๋อแต่พอดอกซัดเอาขย่มโจรวมจะเชียร์จะมวยในไอ้ได้บ่ยื่นจะแนบไปเชียร์ตาปะไตอัดมีเต๋อคลายโอ้คลายกันนักปะไปเชียร์จนอามวยนึงเปิดกายเชียร์เฉินนะคลายกันนักปะไปเชียร์จนนะอามวยนู่นคือเจ้ากับนักสาวดอกบอลเนี่ยไอ้ดาวตะเป๊กขย่มให้เนี่ยนี่มาเนี่ยไอ้อัดสบายชัดเนี่ยไอ้จอดประกันขย่มเนี่ยขย่มแต่ให้เนี่ยนู่นมาเนี่ยไอ้มันสบายชัดเนี่ยไอ้จอดประกันขย่มเบียดยึดแต่ทอเต้เบียดยึดแต่ทอเต้นู่นเฮ้ยนั่งไอ้แกบังรวมบังรวมขี้นี่นั่งไอ้แกเสียเปลี่ยวเดี๋ยวเอาทำไมสั่งขี้นี่นั่งแกบังเปลี่ยวเปลี่ยวนี่เนี่ยไอ้เธอแต่ตามารำอารำสับสับมันสบายชัดกูไอ้สับสับท่านยังยังไปเรื่องจีดให้ขย่มยำลื้อช่วยแผลยมแกมารวมไว้หุ่นเซนรวมเคลียร์ไปดังรวมเคลียร์ไว้หุ่นเซนบ้าคละรวมเคลียร์ไว้หุ่นเซนยึดมันยิ่งอ้อปู่อาประมูลลอยเกไว้หุ่นเซนอ้อปู่อาประกาศมูลที่ไว้หุ่นเซนปู่อายกลอยใจขึ้นจ้ะฮะนั่นไงเราเรียกไว้หุ่นเซนจังไว้หุ่นเซนจะอ้อเถื่อนบ่มีประตูจะบุยอาขณีเต้บุกช่องไว้หุ่นเซนยิ่งจะไปหุ่นเซนตึ้งนู่นเฮ้ยเติมยมจังนี่ยิ่งปับบอมโอนจนดมจีขย่มมันจ้องแต่ลุกล้วนเหงื่อไงเงี้ยไงอัดประโยชน์อัดบางกาดิเนี่ยอัดบางกาดิจังขย่มจ้องปรับชอยตอบแต่มองโตอ่อนแต่จ้องบานท่าแต่เอาทำไมยืงรูปเงือบแบบเบี้ยไม่แบบเบี้ยเงือบขย่มจ้องแบบบอมโอนหายยัยแท้เอาใส่อําเปียวเหนียวโรคกันนะปะส่องกลัวเจี๊ยดนั่งโลกประเทศซ้ำละสิไอ้วัดโจมไปเลยนึกว่าองค์การสหประชาชาติเกี่ยมือเคลื่อนท่าดำร้อยการระบบประชาธิปไตยนั่งแต่ตรึกการกันนะปะประชังดำร้อยการระบบประชาธิปไตยนั่งแต่ตรึกการโลกประเทศซ้ำละสิอย่าเข้าแนกกรมเมียนกาจอจ่าได้มันแม่เกตในตรังจังเถื่อนกาจังเต้ให้กรมศึกเข้ามาโดยย่อมตายแต่ยินได้แต่กรมทางมาทางเราขณียืมทางเราขณีเกได้อ่าเรื่องริคุณฮุนแซนนั่งฮุนแซนกู้แต่ชกเธอแจ๊ตือฮุนแซนเหมือนกู้ดักเนี่ยตะโต้ปูตีฮุนแซนเหมือนเต้ประกันให้ยืมตังยินสมัติฮุนแซนเนี่ยสับยืมสมัติฮุนแซนเนี่ยแค่เนี่ยบ่าวเวียนมันประแคบยืมอ่านังเวียนสนะก็บ่าวเวียนประแคบยืมแต่เทียดอ่านังมายืมตังออกขณีกบชมยัยตังยิ่งแบบตาชมยัยตังให้กาชมยัยนี่เหม็นอัดประชังที่นั่นการชมยิ่งนึกเหมือนไหมนี่คือยื่นแรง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 จวนนั้นตุกนั่งกายไปเลยโดยมองโอนต่ออัคนีสอบขนมจังโดยมองโอนต่ออัคนีสอบลูกเฮงทาสมุทรจังนั่งมันจังยิ่งมือทาสมุทรอ่ะทุกที่เจ้าต้องชมแล้วตื้อบล็อกเจ้าตื้อนะชมยิ่งมืออาจจะจะอ่ะบล็อกเจ้าต้องชมยิ่งตื้อยังแต่ยิ่งมืออันนั้นได้มองโอนจังให้ขนมจังให้มองโอนเรียนทีหนึ่งมาสอบคนแสนมาเนี่ยบล็อกคนแสนเจ้าตื้อบัดคนแสนเจ้าตื้อทิพย์คนแสนเจ้าตื้อไซโรคสัจเพียบไซโรคบรรดาเซ็งๆไซโรคโรคซามาซีไซโรคโรคสังกูจิตเมาอันนั้นมีจับบัดอ่ะโจบานบ้านอันนั้นต้องอันระจิตกิบินชัยตื้อเนี่ยอันนั้นเป็นเช่นมาคุณจมโจรวมตับนะเจ้าจมพบโอนบริษัทยูเคยยังไม่ได้เรื่องหนึ่งป่ะเอาไว้ไว้ได้ก้าวลาวนกกระติสันี้ชมจังหรือแบบไรท่าบ่บ่ผู้ขมายุลทาประเทศกัมพูชาที่สกําหนาทั้งอคนี้มันกูนาขบดนอดอมกติคลูนไอนี่เอาไว้ได้ตะตงจิตสาสยืนนูบ่ยืนนิยายสิตูเต๋อบ่บ่ฮัลโหลอ้ายทางខ្ញុំนี่มาแห่ลือตาลือลือลือแย่กูลือลือปนตายลือลือลือตาลือตานิยายตาลือมาเจอให้อินเทอร์เน็ตทางช่องอินเทอร์เน็ตได้ถึงก็ได้คลับจังบอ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 งจังช่องจังยัยดอกคลายท่าเตะโตหนึ่งเรื่องลูกศิษย์จักรบาลเลือกรีบรอบอันปีปัญญาหาเรื่อง
ไว้ในการล้างกะละทิศนี้ขยมก็แต่ทุสได้สั่นทานทาบ่ยึงจองบานจิตสาหยึงรวมคณีต่อไงมุกบอกโอนมวยจำนวนได้ใจในใจขมายทิศาขมายแต่งอ้อมบอกโอนนะสมบอกโอนแต่งอ้อมเมตตาอัตมุตเรื่องนี้นะขนมเนียมขยมเจียขมายแต่งอ้อมนี้ขยมสำนมโปนจังบาทกรมยกเรื่องได้กะละทิศะกำปงแต่ยังเคยต่างออกนี่เฮาให้ยังทื่อเอาเรื่องนี้เบียจระโลกจระล้อมให้นอมคณีจังชาขังเก่าขังไรขังใจขังเจ้านะมันซ้อมจิตขมายที่อย่างนั้นเข้มจังเยอะเจี๋ยสรกแต่มาลองมันซ้อมจิตขมายที่ให้มันซ้อมจิตมนุษย์ได้ออกทมแต่ไงมุกดำไปมันซอลตุกสนาใดเกติยุคอ่อยคนขมายจำนวนกลอยต่อตัวเตี้ยที่อันนั้นจังจำนวนนิดนึงกราแต่ถือในสัมทานปนังให้รวมเล็กปนังบอกคนต่างนี้แต่แต่รวมตัวไงมุกเตะตรงหนึ่งจำนวนได้ยื่นจองบานเสร็จในสกหนึ่งจองตัวบานเสร็จในเพียบจองตัวบานสั่นตัวเพียบจองตัวปิดประกอบได้เหมือนสั่นตัวเพียบคลายคลายด้วยปัจจุบันนี้ใจแต่งยิ่งใจแต่ตาที่นะยื่นช่องบานสั้นแต่เพียบปิดประกอบได้ยื่นบานโดยขยมนี่บานฉลองการระบบทานรู้ใบชนะแบบใบใครไปทั้งไงยื่นสกอลเอาให้เรื่องอันนั้นไอ้บอกโอนได้เนื้อตามยื่นดังท่าเคลียร์ช่างไงปิดสกปรกน้าเนื้อตามจมรุมไปต่างอ้อได้เคลียร์ช่างไงปิดสกปรกน้านั่นก็ดังต่างอ้อคนนี้ได้เรื่องอันนั้นนะบานให้ได้บานครัวนั่งรู้เนื้อสกีมูลให้ไอ้วิสัตต์แต่เมียนจมน้อยได้แจ้งต้องหนึ่งเรื่องบอกโอนเราแต่จองจำมาเรื่องอันนั้นนะจังไอแต่เรื่องปัจจุบันวิ่งช่องจังยิ่งสลบตลอดมาวิ่งเรื่องปัจจุบันแต่จ่อเรื่องอะไรตะการช่วงรุมเล็กปนังแต่จ่อตายเรื่องปัจจุบันนี้โดยสมนุบบองเฮลยูก็บานลึกสู่ยืนต่างออกนี่ให้บองโดยทางก็ทางเนี่ยประชีพทับตายตาเกิดอย่างไม่นะจังมีในทางสลบต่างอ้อเนี่ยนกนองสลบเนี่ยนกกล่าวสลบไอต่างอ้อนั้นไอ้กะละเทศะนี่บอกคนเคยย่อยเนี่ยนกกราสก์ไงไอ้นี่ยืงบังฮันบังฮันเป็นปีพบโลกถักกรรมปุจิยืงมันตัวสกอลกาบอชนาทเอาไว้ได้ทั่วดาวมันสลบฉบับเอาไว้ได้ทั่วอัตตามฉบับรถแท้ทอมมันนุ่งจังกรุปปฏิถังอ้อนกกราปฏินั่งยืงคืนท่ารวมคืนบังฮันเกปรับเกปรับไอ้เป็นปีพบโลกสัตว์แต่เชี่ยจำนวนเนี้ยประเชี่ยทับตาจังเนี้ยขนมสก็ดูขี้ได้บางยังยิ่งเจ้าโตนกันนะปะพลึงเตียนได้เจ้าเจ้าได้ได้ยังบานดังต่างออกนี้ท่าให้ได้บานเชี่ยคือมันดอกลูกทักเสียท้าสัตว์แต่เชี่ยจำนวนซีจำเร็วมุ้ยได้ยังดังต่างออกนี้ท่าคือจังกมติขมายปัตตะกัดเนี้ยสลังตึกได้ปริปรักษาเนี้ยเชี่ยนิยมไอต่างออกนั้นคือคือจังกมติได้มาดองอันนั้นยังเคยไงจังเนี่ยปัจเจกทัพไตน้องสระเต้าแต่รวมขี้ต่อสู้ครบรูปเพียบต่างอ่ะให้แจ๊สได้ดึกสมบันยังได้จังแต่ณปะเพลิงเตียนมันเต้าแต่ตัวสกอลได้คาดบอกเกอเอามาจ่อไอ้เมย์ได้ดัดได้เมย์เชิงตัวสกอลเนี่ยนาในยุโรปไตรปราบเกอเต้าถ่ายยังอัดบานบอชราอัดบานปากกูดอัดบานไอ้ต่างอ่ะให้เอายังตัวสกอลหรือไม่อันนั้นยังตรองจังมั้งปราบเกอจังเต้าให้จะสไลน์บางยังเปรียบเทียบตัวท่าสำล้อดังซาปลายยังตัวยังท่าช่างงานอย่างไม่บางคนอันนั้นยังยังเอาเรื่องสกีตแต่ต้องหนึ่งเรื่องต่างอ้อในยังเปรียบเทียบหนึ่งจังส้มส้มพัดดำตัวบางคนพลังเตียนนกนกสระต่างอ้อตัวใบหุ่นสายท่าโอ้มีนกับโรงกาหรือเลี้ยยไอ้กันด้วยเอาท่าใส่ท่าตะปุ่ยเจ้ามีมีเจ้าแต่งยังอ่ะแล้วนึกเคยต้องไปแต่กันนักไปเชี่ยชนนั่งก็เวียทับขบหนึ่งคืนเวียได้ยังดังต่างออกนี่ลูกสิจักเรื่องอะไรลูกพิเศษคุณสมบัติแทนที่สมอภัยตัวนั่นแหละต้องมีนกับมันมวยละอ๋อไอ้เจนลาลามเดี๋ยวก็ท่าลูกครูซอนดาราท่าจับจันทนอมจุนระบบระโกลฮุนจมาเฮยเนื้อบองโอนจุนรวมจิตมีนกันไลน้ากูเอาสองใส่อันนั้นคือหมายอ่านไปเนี่ยคืออ่านแต่ปนังก็กลายเนี่ยขยมการบอกสลายจุ่มเรียบปรับมองโอนจราเอิญเลือกจราซารูแต่เฮยนะเฮ้ยก็เหมือนแม่นจีเรื่องจับจันทนอมยูนจับยูนทนอมจันไอ้ได้
อาจันให้นางอาจุนนี่วิ่งแต่มวยตีนะบ๊อบปุ้นวิ่งแต่มวยตีให้ได้บางคำเห็นยี่แต่มวยยื่นยี่อมปีนึกน้องบ๊อบใบชั้นผมใบคลายมาไปทั้งไงคืออาจันให้จุนนี่วิ่งรุมได้คลีสสำหรับขมายนะจุนบังกับนึกสกขมายกำติดขมายอาจันวิ่งจุกอกก็เสนุเอาเตอร์ไทยตอมทนอมใบบอมไอ้นึกสกจันนองเตอร์นะนึกสกจันนองเตอร์อันนั้นที่เรื่องให้พอขนมปังบ่อใส่บ๊อบปุ้นนะได้สับใส่จับเพียบขนมปังบ่อใส่ท่าเยอะนั่งบ้าท่านนโยบายแต่ฮุนเซนอาจลาออกมาทวนนี่คือนโยบายแผ่นกายุนให้ยุนเวียนเต็มขบาคือเนี่ยหรอโคตรในขนมองการสหประชาชาติเนี่ยในองการสหประชาชาติเนี่ยเต็มขบาคือเนี่ยหรอโคตรนะเวียนดังเรื่องแต่อ๋อในขนมเตยไฮไอบานเชียเวียนในโกซองซีเฉมวยนั่งยุนเฉมวยคือเนี่ยเวียนบางแห่งอัมพีพิบมันปลอกอะไรในขนมปฏิขมาอ่านนักบ่าจันจังจุยขมาหรือมวยบ่ายุนจังจุยขมาแต่อ่านนี่วีทเลยให้เครื่องมันเปียกไปยวนจันยกกรันแต่ยกคนแสนเธอจะกดบาลมือบอลเอายวนปลอกยวนจังเธอดีมือบอลเอาคนแสนปลอกจังในยกบายนี่คือจันให้หนึ่งยวนวิ่งเล่นจากมือคลีวีสหกาคลีรู้แต่เฮยเครื่องบาลนี่ยิ่งเปียกไปรอการวิ่งยกต้นในขนมปฏิขมาคือเมียนแต่จันให้หนึ่งยวนตายปนน้องจีเนะกดกรงเนะจีเนะกดกรงจีเนะวิ่งยกจีเนะทั้งมือเมียนในยกเมียนเนะวิ่งเสร็จแต่ขมาไปนามเอาเนี่ยมีเนี่ยใส่ปีกไม้ไปนามเอาจังงั้นบันทึกท่าเรื่องบาดยื่นเนี่ยยืดออกจำไอ้สุดท้ายจังบาดยื่นเนี่ยยืดถัดจันต้องอ้อแต่ยื่นต้องอ้อตายยื่นเบียบกาสตรายต้องอ้ออ้อมังกาสตรายที่ยื่นเนี่ยยืดแบบนี้จังไอ้ขมายื่นนั่งชกหลังงงชกจังเนี่ยโยกไปบอกปลาแต่เก็บปลากระบาขมายตามแต่ยัดปลากระบาหุ่นแสนนี่ไอ้บอกขมายแต่การวิ่งเนี่ยโยกการอภิวัตกองการดักรอมแบบบอกหุ่นแสนเหมือนแมนเต้คือการอภิวัตชนะไอ้ปัดดัดดาวซาจุนนะดาวซาจุนเบียดเตี้ยเอาจันมาประกอบแล้วนึงจุนเบียบบาดเป็นขมายนะใครเคยเรื่องไงจุนเบียบบาดเพื่อต้องบอกเหมือนจะเลิกขมายนะพวกขมายกับพวกแต่ปลอมมั่งกับพวกแต่ดาวแต่ร้อมแต่เลือกแก่เชื่อนเปลี่ยนหนึ่งแก่รุกกวนกับบอจุนปีจุนจังฮอนไซน์นะได้จุนรุ่นเอาแต่ฮอนไซน์จะจับจันนั่นคือมันจับมาเถอะกล้าช่วยขมายมันคือจับมาเป็นขมายขมายคือเป็นกัดเคลียนะเปรียดนะทำไมยังไปใครทำไมยังต่อแรงจังนู่นแรงจังไอ้อันนั้นมันจิตนาใดเราบ่จันมันไปทำไมรีไอจูนนึกกระปุกเนาะโอ้ไทยปิงแต่ทะเลออบังเนาะกระปุกแต่กับทมกับพนมกับแรนะนักเชื่อเปรียดอ่านน้องไอ้กูเชื่อในโยบายสหการขี้ขย่มนี่แบบนี้จังไอ้บอมโอนทำไมชกบ่อสายชกในยีบัมพลัดบัมพลอนบัมเพลบัมพลอยมาตลอดตกมาเพลย์เตอร์รวมเตอร์ไอ้แต่มาทัดได้แต่ต้องออกมาได้ตัวอ่านอะไรอุติฮอลตัวยางนักน้องคณะปะประชาชนขย่มกบบ้านเนี่ยยีได้ขย่มท้าปู่อ่านนู่เวียคือจะก้มแต่มวยเต้เนี่ยเวียจะก้มแต่มวยเต้ก็ปันใต้ยื่นปัจจุบันอัมพีตุ่มเงินอันเลยได้กรอส่วงกาปีเจี๊ยดแตงมูลเฮ็ดไอ้ปานเชียมันดังทายุนบอตังเลยๆตักใดขมายกรอส่วงกาปีแตงมูลเฮ็ดไอ้ปานเชียมันดังบังโกปรมแดนเราเวียนขมายในการปัจจุบันเกิดแต่ข้างหน้าเกิดแต่ข้างในเฮ็ดไอ้ปานเชียก็สู้กาเปียตังมูลอัดมินสกอตตีตังภูมิศาสไฮตีดอกบอกขมายนะเบียเพลือดอกถนัดนั่งไงไฮตัวเธอก็สู้กาเปียจีดอ่ะนะเบียหลงงดานั่งตัวเธอยังกับหอกได้ทั่วอัดมินหรือกาลานึงเนี่ยได้ตัวตู้โคตรมุนเกมแมนฮุนไซน์เต้คืออาก็สู้กาเปียจีดเนี่ยแน่จีเนี่ยกบกองสู้กาเปียจีดคือเตี๊ยบังยังเธอจับเตี๊ยบังแล้วมาสายบนนาแกสู้จำเลยอัดบอกสายนะจะให้ไอ้บันตาจีมีการสำลักจับจมหนึ่งในยุครัฐมนตรีนั่งเมตนั่งคนสายเสียงใหญ่จ่อเสียงใหญ่ลายไอ้นั่งยังมีแต่ปีนั่งไปคบคัดกันเนี่ยนะอันจังเบียคบกันเนี่ยยังไทยบ้านที่นกบ้านที่น้องจองแบบนะเรื่องนี้มุ่นนั่งในเย็ดนอนคนสายเต้นในเย็ดนอนเตี๊ยบมันให้บาดเตี๊ยบมันมันจังรองครัวบาดเตี๊ยบมันมันจังตะตัวทมอกบะบาดเตี๊ยบมันมันจังตะตัวกาบจับกันเตี๊ยบมันเตยจงอ้อยบกค่ะคนสายนี่ให้คือจีนับเพื่อนอันนั้นบ้านจีเรื่องเต็มเตยก็ด้วยนักกระทรวงกาเปียจิตนักกระทรวงมหาปไตยแต่นักนวมดาวสอเข่งยึดปัดนะกามสอเข่งปีมลมังมีหกลังดีมีเฮงปือมีจุดวันมีไอ้ละต่อติดบ้านปรับปรุงตรงเวอร์ไปหนึ่งนะบ้านปรับปรุงตรงเวอร์โคเคอร์มนุษย์สะท้อไอ้ตรงนั้นไปหนึ่งให้พวกนั้นสุดแต่บ่มร้ายในขณะปะประชาชนทุกการค่ะให้ยึดดังแท้อะสันติศพนะจารกรรมเคลตกรรมการมีในเลือดตึกในขมายเนี่ยน่าคือจีเนี่ยกรุบกรองคือกระซ่วงมหาปไตยนะแต่บัดละเมิดต่างอ้อร่มมุกสัญญาอัดเคินดีรกเคตะก็อัดเคินดีเคิน
ปันใต้คือเจ้าการเรียบจำสปะในมัดดับไปบมพอดพเนจรจังเรื่องได้โดยเจ้าเรื่องบมพลายพนมบมพลายไรบมพลายไรกัดติดกัดลบบังลบตะเล่ลบก็ไอ้ลักหนึ่งลักหนึ่งอ่ะคือสปะเจ้าการตัวเขาเติร์ลรบบกระซ่วงมาหาไปได้กุ๊บกล้องดาวสอเข่งจักบัดอุกันนี่ตัวนี่กับพอนี่สอเข่งเจียนเนี่ยแต่ตัวเขาเติร์ลบ่าสอเข่งมันมีนรับแต่เพียบมันมีนสมัติแต่เพียบสวายโรคเฮตโก้หนึ่งสวายโรคจนบอมพลังสมัติพอลเราบอกมาในครองประเทศสอเข่งคือเจียนเนี่ยแต่ตัวเขาเติร์ลแต่การปัดเรื่องไหนเยอะปัดนั่งคือฮอนไซน์คือเจียนเนี่ยเธอยังบ่าฮอนบ่าสอเข่งปัดหมดสอเข่งปัดในสอเข่งเติบเจียนเนี่ยแต่ตัวเขาเติร์ลปัดประกาศนะปัดประกาศยังบ่าเหมือนจังเอามีนกับพอลนี่บ่าเหมือนจังเอามีนการเจ้าประกันนี่บ้ามันจังเลยสอเข่งเถิดตายจังเอามุกคนใส่เถิดแต่เจ้าแต่เลือกคนใส่แต่คนใส่คือจะได้ผลผลิตอ่ะแล้วยืดสลบมาไปสอเข่งก็กดมันดังครูนัยเตี้ยบังก็กดบัดดังครูนัยในตรงเวอร์ได้เละมุกเฮตโก้ในตรงเวอร์ได้บังจนละเมื่อกาเปียจนละเมื่อกาเปียเจ้าตีบัมพดสอเข่งไทยดังเตี้ยบังเพนกในจะจังก่อนะกบโป้งแต่ไพ่ครูนกบโป้งแต่ปลุยบารมเต้าอาเฮตโก้เต้าอาเมเจ้านะเติร์อาเบียกับโป้งแต่เรียบจำอำนาจกุบโกงแต่เลือกกระบาสอเข่งกุบโกงแต่เลือกกระบาเตียบังนี่ฮะคือเจียกแกโจร่วมคบขัดจมูกหนึ่งปุ๊บจนกบฏคบขัดจมูกหนึ่งปุ๊บจนละเมิดคบขัดจมูกหนึ่งอาเมเจ้าเติร์สอเข่งให้แต่เตียบังแต่ตัวบังแล้วแต่พอนี่แต่อย่างน่ากันเอาขยมเนื้อแต่อำเปี้ยวเหมือนเนื้อแต่ยังไงขยมมันตัดประตูแต่เลือกสอเข่งเต้ปุ๊บสอเข่งเนื้อเขาอำนาจคนแสนขยมก็มันตัดประตูแต่เลือกคนเตียบังไงปุ๊บเตียบังแต่เลือกก็อำนาจคนแสนแต่บ่มันจ้องเอายึดตะปตุกมีลูกตาแต่เตี้ยบังซอเข่งรวมใต้จีบุกไม่จ้องเอื้อมกคนแสนถ้าคนแสนคือจะคิดตะโกให้ก็จิตจนละเมอบ่มพลางเอาไว้ไว้ในเลือดตะในเติบซอเข่งให้เตี้ยบังอาจรู้กลุ่มบ้านตอนหลับไปมันจังเตะกลมเจ้าท่าเก๋ดักกลมฮอกเก๋เลียบปัวอัดเตะรวมนี่คือจีเรื่องกาปัดบาสมอคนแล้วจะอัดที่ฮอนเจ้เฮ็ดไอ้บ้านจีการปัดการชนะมีปอนบุ๋มรวยจัดสับดับไปมีนาปีประวัติลูกน้องดังท่าสำนักชินุกเมียนกับฮอกทนให้ได้มาก่อนดังคือกวาดเน็ตเทอร์ตตามการบัญชีหรือเปล่าสำนักชินุกเมียนการดักอาวุธเมียนการเติมตัวอาวุธดักอาวุธปีกระปุกซ้อมตามในแยกการกระบาดของขมายตื้อกระเจ๊ะจะใส่จึงกอดมือเขินอีกกรุธนะในปฏิจิตจึงสุธาสอเคยมือเขินยิ่งเตี๋ยบังเมื่อเคยเนี่ยให้ได้บังเมื่อเคยปีพรุ่งลุกลนลกอดจีนจีอัตยจับไปช่วยแค่จีนนี้จะเฮียนขมายได้บ่มรายจีดจึงกอดเมื่อเคยกอดเตยใจสำหรับจัดเถื่อเป็นนังจังสเพียได้เหมือนเมนเจียสเพียในกรอบบกโกโดยชอบไทยเกี่ยปีเสาขณีเนี่ยเป็นได้ลุกลนลกอดบานเถื่อปัดวอดเป็นน้อยสเพียโยธาตรมตรเป็นน้อยยวนวิจักจัดโดยสร้างสำนักชินุมันพร้อมตัวตัวกับมอกด้วยหุ่นแสนสุดท้ายแต่ครูได้บอกปรึกอำเภอปนังให้นาทาครูไอเตอร์ก็เป็นไต่ไต่ยื่นสังคมท่าเตี้ยบังซอเข่งหนึ่งอ้อลูกจังอ้อหนึ่งมีนกำนัดโดยลูกลนนอเล่บ่มีนแฮดไอบ่เหมือนมีนแฮดไอจังเอาไว้แต่การมีหลังชมกองโตรจมหนึ่งมวยได้ปูนสุดจักมีนประสาตาแล้วนั่นไงยื่นนอนคณีเธอปฏิกรรมเตี้ยเตี้ยประชังหุ่นแสนตายยังมีได้เธอปฏิกรรมเตรียมเตี้ยเอาลูกซ้อมมันซี่จริงหมดดับใบเธออย่างนั้นเอากระดาษปะสกุชิตรัวหลังไปนี้นะมีนี่มีห้าลูกซ้อมมันซี่มาเอาได้ปีโปรคนแซนบัดดังท่าขมายยังเธอไว้ไว้อาศัยแต่เลือดเม่จังคนแซนดังจะมาฮะเม่นานาเกลูกซ้อมมันซี่อัดอ้อยมาเนี่ยโดยเฉพาะอะไรนี่ขมายยังจับประเดิมเธอปฏิกรรมประชังมันเอาหุ่นไซน์มันเอาหุ่นมันได้ทั้งนั้นก็บรรทัดก็เติมเตี้ยเตี้ยพัดดังต้องการเจี๊ยเติมสเปียร์อเมริกส่งเอาลูกซัมซีมีนและตะเพียบเธออย่างนั้นเอาขณะปะสงกุจิตรัวลังวิ่งบักกอดมีนกำลังบักกอดตะลับตะวิ่งมีนองการเจี๊ยมีอเมริกันช่วยคอนโทรลประเทศไทยก็มันอาจคอดลูกซัมซีบ้านได้ส่งจีบจึงเอาไว้ในยังเธอจะให้มันหุ่นไซน์ดังอ่ะวิ่งมือจงวิ่งลูกซัมซีนานาคีในอาจติ้งกับบ้านเคยไหมหายเวียนี่ยี่นี่ยกใบมวยท้าเนี่ยนะได้มีนจำเนี่ยตัวน้องจมวยลูกซ้ำหนังซีเติมมีนตก
จังเนี่ยนโยบายคละใบมุกปีลูกสามสีตัวโรคกากบดมุ้ยได้ยื่นจากออกนี่กับปงจะตามด้านเนี่ยจังจะพวกย่อมยุ่งความเจ้าเราเธอไม่เอาอเมริกันเอาอันดับจีดจับอารมณ์นั่งอำเภออายุทธได้กิจเฟลเลอร์คณะปะสุกุจีดเนาะเนี่ยให้ลูกสามสีปีนี้ป้องแต่ยังอ่อนเนี่ยจังบาสันยิ่งย่อมได้คอมมหาเปรตกรรมหรือใบจีดเตร์กิจเฟลจังจังย่อมกับมีกำลังจัดเนี่ยดับไปสกัดสลับนึกี้จังครับบองทางสมมติไอ้สมเปลี่ยววันนี้สมสมมาดองมาเนี่ยสมมาดองทางแล้วนั่งยืนประตูจุดตัดซับภายในการทางแล้วนั่งฉกเธอปฏิกรรมประชังน้องคนใส่มาไปยืนโยมยืนโยตามมาไปรวมคลิปตู้แจงไปพบลูกแจงไทยแจงเกาหลีแจงญี่ปุ่นแจงอเมริกาแจงแคนาดาออสเตรเลียนิวซีแลนด์นั่งก็ได้สมตามมาไปมาเนี่ยตัวปฏิกรรมดักรูปทอดอัดดักรูปไอ้เชี่ยมไอ้สลับเขตก็สมดักรูปแต่ลูกประเทศซามลาซีนั่งกันนะสังกูจีดาบบบเอาตกออฟส้มส้มเปลี่ยวเหลืองส้มจังมาหนาแล้วบอบโอนเนี่ยกับโปตามนาตัวสนานะไอ้กับเพียบในตัวสนานยิ่งส้มใจแบบเปรี้ยส้มใจแบบน้องไงกลายเป็นปฏิกรรมอาหุ่นเหมือนไหนได้ลาทเวนยูรามันไตไอ้ไอ้นั่งยืนประชันไอ้ให้ยิ่งส้มใจแบบเปรี้ยยิ่งเกียงโกงขึ้นนี่ตกโอ้ดาลูกลูกสาวเตอร์กาส้มมันซีเบอร์ตลับโจมิตาพุ่งเวงส้มองการสหประชาชาติส้มอันตรายเจี๊ยดใส่ยกดาดมึงให้เอาสกุลเจี๊ยดใส่ยังมึงบ้านเราตะพอนบ้านเราตะพอนยิ่งจ้องบ้านจังไงส้มตามมาดองเอาตู้จานไปพบลูกบ่าอ่ะแล้วพี่เตียวหอเรื่องมวยล้มขึ้นไปดามก็จะไว้สลบนะบ่าก็จะไว้สลบเนื้อสลบบอกขย่มไปก็ตลับเตอร์จะไว้สลบมวยเซนติเอตกรอยมอกก็เตอร์เมียนปัญหาจะมวยหนึ่งจับมอนสไลด์ในหลงไว้เนี่ยกีบโชยืนก่อนมาดิ่งจึงไปเจี๊ยจนเนื้อสลบขย่มนะแค่ตะแกงนะสมโนโก้นอนขึ้นเตี้ยต่อว่าส้มเอาก็มาเธอจะไว้สลบมาดองเตี้ยในสลบขย่มยังยืนเตยแต่ตรการเหมือนเตยในจุ่มวินก็เฮียนอ๊อดเฮียนชัดได้ปนัยอ๊อดจุดยังเปลี่ยนนี้เลยอันนี้บานกาไอ้อันเปลี่ยนนี้บานอมอดแต่เครื่องคอนโทรลบ่ายยังไปช่างหุ่นมันนะจับยังรบเป็นหน้ามุ้ยต้ององการสักเจี๊ยเกี่ยวกับไปช่างพระปันไตรูปเพียบส้มอันเจิญลูกส้มอย่างซีส้มองการสักเจี๊ยเฟอร์เอาคณะปะสุขุจิตรุ่งลังเป็นตามปมมุ้ยจำนักได้เสพีบารังบานอันนั้นมาตรวจเธอว่าเอาคลังหายบาสันจีองการจะจีดอเมริกันหรือตัวสกอตลูกซัมซีหนึ่งเชิญจะวิ่งบาสันจีเนี่ยลูกสำลับลูกซัมซีก็ล้อมือได้มาปลุกไปมาปลุกบาสันก็เติมมีองการจีดตัวคอนเทนต์อเมริกันตัวคอนเทนต์ก็เติมประเทศไทยก็ไทยมันอันคุ้มขึ้นคณีขนมเปอร์ปูรวยดับไปซีลอยดับบ่ฮุนไซน์โดยการมุ่งแน่อันนั้นคุมความตัวมายังคุมโซมาเปียวนิวอ๋อโลกเนี่ยนายกบายจังอ๋อได้สลังจีดสลังถูกกู้จีดปิดประกอบสลังลูกซ้อมเนี่ยสิปิดประกอบเติร์แต่เธอเรื่องมุ้ยนึกน้องชามนี่ดับไปเธออย่างนะเอาองการสจีดเอาอเมริกันเอาอันตรายจีดต้องจับอารมณ์เฮยงน้อมขึ้นเนี่ยจงนะดับไปยกลูกซ้อมสิจีโก้ประกอบประกายอันนั้นจีเรื่องใส่จีดใต้บาสันจีขยมโยกขึ้นท่าบ่เมียนบองปงขมายอยู่น้อมขึ้นเนี่ยรับมือรับสายเนี่ยเติมไปพบโลกส่วนนมโปองการจีดในรัฐบาลปรังอเมริกาออสเตรเลียเอาจุดตัวสกอลซัมซีตลบตัวสวิงโดยมีการจุดตัวเขาเติร์ปีมาอันนั้นโดยซาเลจบับอาซามสมุยจงนั้นเกย์กับพวงอันนัมัดนำไปโรคและที่ไปเชียร์ทับไตในประเทศกัมพูชีให้โรคไอ้แก่สถานทูตอเมริกาในพนมเปญมาในเยรูซาเล็มเกย์หนึ่งช่วยไปเชียร์จนกัมพูชีเกย์เหมือนช่วยรัฐบาลฮุนไซน์นี่นะนำไปโรคและที่ไปเชียร์ทับไตหนึ่งเส้นนู่นออกการนั่งให้นะนายยืนใจแต่เธอร่วมเครียดนะเจอลูกซัมซีเตยจมวยลูกซัมซีดำหายเอาเมียนการจะเนี่ยเขาเตยปีอันตรายจีดบ่าฮุนเซนจำนายลุยเตยเอาอย่างยาโทไทยปุกลุยคละโดยเลือดมุนเตยรวยติดโดยการชนะจนบุญจังไทยเอาไปเจียจนขมายยังเนื้อตามจมลุ่มไหมนะโดยซามีมองปนขมายยังน่ะมันเนี่ยจมนอนลูกช้างซ่องจมนอนลูกได้ไตในเรื่องเคริงฟิลนอนขี้เนี่ยเอาลูกคละได้จีนี่จะเห็นมาเรียนในชนะจัดสมบูรณ์น่ะมันนั่งนอนขี้เพื่อหยัดมวยพนังตะองการจิตเติบองการจิตจะต้องสกไทยใดนาใดนาไอ้มันอ้อยนักยืนหนึ่งจู่ไอ้อ้อยจนเพียครัวหนึ่งเคยไหมที่ผมพอดมีการถึงนี้จนเพียครัวมาโดยชนะเครื่องกรมตัวบัตรเอาคนลูกศิษย์จะลูกศิษย์มีไอ้เจ้ารวมหรืออ่านนั่งมองบานรีบรอบให้ปัญหาจะต้องหนึ่งเรื่องจังหวัดขมายยังรวมเคลียร์ดับใบ
ở miền cà phạp đô hay ở miền sài gòn sọc từ ngày một ní chậm nay khi ông mưa khơi ngày thì một hai tí ní đại tệ toàn là riêng đôi lúc sẽ chắc bàn được là ở pi pa nhà hà riêng chân là duồn trong miền cà ở nói ở thom ná đại nấu pi khơi ấy cái xuồng cà bò trên kia ngày thì đọc bấy vậy mau tự tu hôn mà nay tự tu score lắm á nó bê trong khơi chân mau từ tua score hơn mà nát trong nước khơi đòi riêng ở tây tạ cà để mai slap sư từ đại phù chân dùng dùng cái gì là dương tha nước khơi nhỉ dùng cái gì dùng mà dùng thay là tha ta chia là dụ bài chập chập chân tí nè tam bất dương đăng ở tàu hơn mà nát cứ chỉ côn dùn ở trong bờ dùng cá bò tê chân mà chun po mà ọp o sa tố ba là tháp quan đang bị ban học cả ban đại vậy đấy nè là được được làm cả anh nói ngay đây này đây khi ông nước khơi rương ở tây tạ cà là ứng đây khi ông ban chlong cát đây lúc gì chắc phải ban chlong cát khi ông ban chlong cát chắc chân dưới này bạn bạn anh chắc nguyên đất nó không có ao bể đông bọc trong nó không khu ba bọc trong đây khi ông tay tay nước khơi thả cái đó đắp bằng phân mê sa chất sập ram bong sập bút đăng tặng ốc rương ở nằng kinh đọc bằng phân mê xa chất sập rạm cao ấy đọc bằng phân mê xa chất sập rạm sở than tu đã chấn cả nâu Campuchia sở than tu đã dũng cả nâu Campuchia cho sầm lạp rồng kia hai đấy bàn phụ viên mình rập kế bằng viên mong trong mà chua đọc mà sống cổ Campuchia rồi phát biệt bóp lại bút sáng ấy của đi ca ông ca thật chết mà của tà phụ viên tàu đi ca thế nhé rương ơn à sầm lạp nẹ prai ăn dính nhớ đốc tô nẹ phải chạy cái tên khmai sơ tẻ đạch phút hai đấy bàn phụ viên mình đi ca prap kê phong mà chỉ vất nâng sạch sky sạch ma sạch trái đã lũ nộp xa rứ nhưng xua chứ hả lâu như mà tử tua squad ấy Âu ban plon kê thơ này dụ rộn trái hả lâu ở trong hào cô đấy mà ông chỉ mê cháu ơi hào cô là mất lâu lắm nhưng trong xua chắc dưỡng ơn ai tử tua ban thế cả lấy tử tha hôn sai tháng trong hào cô kê thơ dụ rộn tay cả hào nhạm hào ấy hào nó cào chứ bạp hào ấy ná dưỡng bỏ âu cháu con cả cháu đấy dương thần dương chứ anh nói chồng buộc xuống chồng trăng chơi chồng láo chơi chứ vì buộc xuống nó khơi đưa ngả tay tạ cả chân duồn duồn chân chân duồn duồn chân không ai sắp tôi tại đại cụ xong trong xong tôi xong cảnh tịch mà bà xong chơi bỏ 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 đăng rương chơi ngả tay tạ cả bỏ ta chạm bị bỏ chạm cắt xong tôi ở lâu miền lục trầm tiêu mà nhẹ nó khang lâu vai nó khang mà sao sẽ được không chọn thu đúng đại đại lục công tiêu mà bà xong chơi xong chơi xong xong rương ca mà tự tuôn hôn mà nái đẹp chân mà tự tuôn hôn mà nái đẹp nhóm nó khơi rương ở tay tạc ca không cho ai chất được luôn bà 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 chỗ tam telephone xong đi tam tam telephone bà xong chơi xong chơi xong chơi bà xong chơi nhỉ con bà บ่าให้จำตันตันตรานั่งตามามีไอจังปัดไทม์ให้อัมพิวเนี่ยบอบโอนยืนยังไม่ได้บ่าก็บอกเตี้ยแบบนี้ไอ้จนรวมเจ็ดขมายังต่างอ้อต้มโจร่วมนั่งสัจจะเทียบงูบ่าอย่างต่างไปรอบสัจจะชั่วเนื้อประเทศกัมพูชานั่งขมายปกโตเป็นปิดพกลงต่างอ้อนี้บ่าบ้านยาฮานาเกมไรคนสายนั่งหาคนมาไล่จันปีได้ขมายบ่าออกคนบ่าสมออกคนบ่าสมสบายบ่าลูกเตียวบ่าจ่อบ้องจ่องสไทยนี่บ้องเตียวแม่จ่องเตียวแม่บ่าโอเคลูกบัดจะโจมเนี่ยจะจับบุญบ่าออกคนออกคนเลยบ้านโจรวมอยู่บนพวกยืนออกบอลซาเตอร์นี่ยมชมเจ้าตีนโยบายจันยุนเวียดนาตันตมคเนียยุนจังบานตึกใดขมายึงดำใบบังคลายปฏิกรรมจีอคลายเจ้าชาปอนเวียดนามมินยุนแล้วนั่งขมายึงจำนายจันกุมาซานโยบายบ่าจะต้องนั่งดูปาสไฟดามดิกังกำปองไตมิ้นอัตโปลจันตัวใบยุนบานศกขมายึงหายยุนอคลายเจ้าชาปอนเวียดนามจันเวียดนาทางการจมยุนปีพรุ่งวิปติกับกุมนิดโดยคณีบาสันจะยุ่นคลายจะสะพอนเวียดนามในขณะยุบบัดมองเ
จันนี่เวียมันโปรยเต้เวียชื่อคลาเลยได้เวียนึงสหการคนนี้เจียวมวยนึงสหพิบเวียดนามได้เมียนจันอันได้เมียนยวนขมายเหลียวจำได้หุ่นมาไหนคือจีตะโกนหุ่นหุ่นไซน์เจียในตะจนกุมันนี่จนจันนี่เวียอัดเอาลูกซ้อมมันซีอัดเอาตรงรันนรกหรือก่อนเนี่ยไปเจียตะไตกันไหนเต้บาสันจีกันเวียนเมาเต้จังเวียดนั่งถ้าหุ่นไซน์เจียจนกุมันนี่จันจีจนกุมันนี่จันบาสันเจียหุ่นไซน์ตรึตะโกหุ่นเตยตะตัวลอยจันเป็นหัวให้ได้จันสบายจัดบ่าสบายจัดให้อายุนี่ก่อนสบายจัดได้ปลัวจันวิ่งมันได้มาแต่ดำในปียุนปีขมายังได้วิจังปานสิทธิ์การหนึ่งอัตพลนโยบายอันดูปานสุฟิกได้จิบพุ่มมาสร้างนโยบายตัวใบไงกล่าวยุนมีบ้านสกขมายังสกเลี้ยวจันอัตชิคลาเลยเวียนนักสหการนี้สิทธิ์การดำใบใจหุ่นคนนี้นักน้องดำน้ำนโยบายดอกบ่จันยุนจังกับบังยีด้าแล้วยังแต่จับจันใส่เนี่ยนะเอาไหนจับจันเป็ดไหนเสียจมวยจำนายชนุจมวยลูกเซินซานจมวยลูกเขียวสมพรกันกับประเทศลทิประเจียทปไตยบ้านในท่าไอ้กัมพูชีคลายเจียประเทศเสรีนะเป็ดไหนยังจำได้อาวุธจมวยเครียรวมที่นี่นั่นไงแต่ยุนเวียดนังบัดเวียดนังทำบัดเนื้อจำนายชนุประเนประชันจมวยจำนายชนุอัตมันแล้วแต่พอจังหวัดเฟอร์เอาเมียนกาบังการริจวงมุ้ยริจวงมุ้ยตายตังสดักอัตเมียนปปุ่นเนี่ยบัสดักหนึ่งสลับเต้าวีหนึ่งโรคสกุลเต้าวีหนึ่งโรคผู้สดักนามุ้ยติดปตบตมรอมแต่บานคลายจีสปอนเวียดนามไปนั้นปฏิกรรมจีคลายจีสานรอดมุ้ยวีรวมขึ้นนี้จีสปอนเวียดนามปีปลัวดับนาคาระบอยุนสหพันธ์เวียดนามอัดมีนระบอบสันติโดยคุณยัยให้เลี้ยวคลายเชื้อสาธารณประชีมนัดเลี้ยวในชั้นนำเจ็ดสปรัมกัมพูชีคลายเชื้อสาธารณประชีมนัดกัมพูชีในชั้นนำเจ็ดสปรัมบุญจังไห้บานจีจันสกจัดช่วยสำนักชนุอ้อยบังการกองตัวฟันไปจมวยลูกเซนซานจมวยเขียวสมพรนะนวลจีแต่ใบเนี่ยนั่งกอดเตยคืนได้คืนยังระนาเซโรเจอร์บอกข้อปาวัญนาเมียนใบสุครุบอมรักกาปีระนาเซระบอสสมนักชุบเมียนปาวัญนาสี่ระนาเซระบอสลูกเขียวสมพรกัมบิจีบิจิตอะไรเมียนปาวัญนาสี่ตายอัดรวมสามกิจกิเตตั้งฟันตั้งปิดตั้งโรเจอร์บอกข้อตั้งระบอสลูกเขียวสมพรขอนารวมขี้เนตมอดนี่นะบรรทายกาเปิดอัติโดยชอบไทยยังมันเนี่ยมันเนี่ยจังบานการรวมสามกิจกิเนี่ยบ่เนี่ยไอ้ตะออคณีจิเนี่ยจิ้นยมปดประกอบมุ่นนึงធ្វើมุ่นนึงจะเซ่ไว้มួយตะกึดน่ะจังจมพวกខ្ញុំจมโหรึงปังอ่ะខ្ញុំនៅតែរក្សាយុទ្ធធរសច្ចភាពរួមសាមគ្គីគ្នាដើម្បីធ្វើយ៉ាងណាជូនកូនចៅរបស់យើងចំនួនក្រោយឲ្យយល់អំពីការពិតសត្រូវយើងចេតនាសត្រូវយើងគឺយួនយួនប្រាហ៊ុនសែនឲ្យឆ្លាប់ពួកយើងអញ្ចឹងយើងត្រូវធ្វើយ៉ាងម៉េចត្រូវរនអ្នកដឹកនាំដែលប្រឆាំងជាមួយហ៊ុនសែនណានាគីលោកសំយ៉ាងស៊ីអញ្ចឹងឲ្យបានជាហ៊ុនសែនវារោគល្បិចយ៉ាងណាឲ្យលោកសំស៊ីនៅឯកោអាណាហ៊ាននិយាយតាក់ទងសំស៊ីអត់លើកលែងទោសឲ្យអញទេតែបើឲ្យមកដើម្បីបំរើនយោបាយរបស់អញឲ្យសងំយើងមើលតែមន្ត្រីក្នុងគណៈបកភ្លឹងទៀនខ្លះដែលនៅភ្នំពេញសងំសងំមិនពេលដែលលោកថច្ឆថាត្រូវគេធ្វើបាបមិនឲ្យឡើងសារណាកាអត់មានអាណាធ្វើប្រតិកម្មណាតរមេធាវីតវ៉ាស្អីយើងរកកម្លាំងប្រជាជនដែលគ្រប់គ្រងទៅតវ៉ាបើវាបាញ់ចោលវាចាប់ក៏ចាប់ទៅតែអត់អញ្ចឹងរឿងនេះវាអាស្រ័យទៅលើប្រជាជនខ្មែរវាអាស្រ័យទៅលើអ្នកនៅជុំវិញនឹងទាំងអស់ដែលជាមន្ត្រីជាន់ខ្ពស់នៅក្នុងគណៈបកសង្គមជាតិក្តីគណៈបកភ្លើងទៀនក្តីត្រូវមានសេចក្តីស្មោះត្រង់ណាកាពីមេឆ្លាញ់មេបើមេគេមិនអោយទៅចិត្តយើងចោលមេទៅរកពួកអាហ៊ុនសែនមែនទេនេះហើយជាចំណុចខ្សោយរបស់យើងនេះហើយដែលគេមានបំណងនឹងមើលមនុស្សមកសច្ចៈមកខ្ញុំមកយើងទាំងអស់គ្នាអូនពិសិដ្ឋថាយើងជាអ្នកចាក់រុកណាជាអ្នកបំបីបំបាក់ទៅវិញប៉ុន្តែចំហខ្ញុំនៅដដែលខ្ញុំមិនដែលមានកំណត់អាក្រក់ក្បត់ជាតិខ្ញុំហើយមិនដែលធ្វើអាក្រក់ផងអញ្ចឹងណាណាថាឲ្យថាទៅណាចំពោះបងប្អូនយល់មិនដែរបងប្អូនចាបាទខ្ញុំសូមបន្ថែមបន្តិចពាក់ព័ន្ធជាមួយនឹងរឿងហ្នឹង
ชีวิตโจนติดจะจ่อปัตย์ขยมมันเลือดดักกับหัวทะลุบกูนากรมนาจุนนาที่ปัตย์จมจ้องเปียบมองปนท่าจมหัวสัจพิบได้สัจเดท่าเรื่องได้มันตรำตรึงเรื่องได้แล้วขยมอดตมเนตตมนองจมวยตีเฮ้ยเรื่องปัจจุบันนี้ขยมในใจดาวซาดเรื่องอุปมาท่าเรื่องใจขนมในกาใบบักเนี่ยมันแม่นถักขยมตีมันแม่นถักบอบเป็นสตีมันแม่นถักบอบทาสมบูรณ์ได้กดดังเตียงอ๋อกดดังเรื่องนะแนวหน้าจะลุกลอนหนึ่งใบท้ายขยมก็ถักขยมคือจีเนี่ยนิจเจียอ๋อจำอันนั้นจังไงเฮ้ยนิจเจียนี่ขนมเจตนาดำใบตุบสกัดตีปลุกเบี้ยอุปมาท่าเปียซาขมายกระทำปลากูเอาสีสมัยจังสูดกูนั่งแนวหน้าจีเนี่ยปลาเนี่ยกูนั่งแนวหน้าจีเนี่ยปลาจังยังท่าอุติฮอดมวยติดจ่อสมโตท่ากันนะปะเลืองเตียนคือจีกูมวยจ่อให้ปุ่ยยังจีขมายนะไปเชียร์ท่าปัตย์ในแกปัตย์จังยังปลาดำไปเอาทวีการประกวดไปเชียร์ทวีการต่อสู้จีมวยนึงกันนะปะการนำนายตื่นเต้นมันนั่งตายังเถื่อการไอ้ยังมันเถื่อการสไปโรสเบียนสไปโรในไม่สไปโรสไม่ดำไปเอากูสิเอาเจ้าบักโก้นั่งก็เอาโยต์แต่จ้าเลยโก้นั่งตาจะจุลละบองบักละบองก็เอาโยต์แต่จะจุลจะมวยอะไรกูนั่งไปแต่จะมาจุลละไอ้เนี่ยคำเอาสมัยซีนะไปเอาแต่จุลจะมากูบอกก็ไปแต่จุลเนี่ยแต่ก็โชว์มือเนาะเอารถจักรใจอ๋อจังสู้แต่ยืนนั่งคำผังโยสมัยนั่งแต่เอากูซีทีได้เนี่ยจังเลยบางยมอ่ำเปรี้ยวด้วยนะเอาลูกเนี่ยมาจับแต่ปลากูไอ้ลูกเนี่ยมาจับแต่จุลอุปถัมภ์แต่ปลาจมในเอากูนั่งไอ้ส้มลูกเมตามันชกตื้อเนี่ยกบไอ้อะโกนังซีแต่โกนังซีเป็นมีดอกก้าเป็นมีดอำนาจอยู่เป็นอันตะปุ่นเป็นตาจูเกจูไอ้อัดดังเนี่ยเอาเกิดรถไปบักจับใจเอาให้นี่ฮะคือจิตเจตนาเราบอกจะจับเพียบเราบอกย่อมเนี่ยได้เบียบให้เจ้าอะไรยี่ไอ้กงจับไอ้อันไอ้โกนจับอันจิมเม่อันจิตระดังน้อมไอ้เจสไอ้เนี่ยยกอาสมัยนึงแต่เอาอะโกนังซีเดียดนะเนี่ยอะโกนังซีเดียดนะให้อะโกนังเกิดจะโจดนะอันนู้นให้ระดับพอยืงไหมระดับพอยืงอย่างไม่อย่างนั้นระดับพอไอ้บอมโอนเนี่ยนั่งกุยมืออัดไอ้ดิอัดไอ้ดิกลมเจ้าที่นี่กลมเจ้าที่นี่อัดไอ้ดิเนี่ยกลมยัยอัดไอ้ดิอันนั้นจะรักขมายจะรักขมายเนี่ยอันนั้นเฮ้ยบาร์เนอร์ตามมันแต่ตัวสกอตการ์ปฏิให้อะไรยิ่งสูดอ่ะกลมเฮ้โอเคอาสัจจะเนี่ยแต่ตัวเขาสัจจะเพียบเนี่ยแต่ตัวเขาให้บอมทานสมบัติกับเขาเจ้ากลมสัจจะเพียบเขาตั้งอ้อเจ้าเอาเจ้าอาคมตั้งอ้อบันดาลเทียนอยู่ไปอัดไอ้เขาเนี่ยอันมีกลมหอซ้อมองเงาไหมกลมซัวบอมโอเจกลมยิ่งไอ้กลมยิ่งเหลืองกลมหอกลมยิ่งนั่งไฮอากลมยิ่งอากลมเจอากลมโจอากลมนี่อากลมนู่อากลมนี่มัดแก่ดิมัดแก่นั่งยังไงเฮ้ยได้สมัยเมื่อได้สมัยเมื่อได้เกิดเมื่อได้เดือดเพียเมื่อใช่จุ่มเนี้ยแน่แล้วแต่พอได้แน่นั่งไฮคือเจ้าจะรักแม่จะรักแม่เฮ้ยออกได้เมียนเนี่ยเขามันเนี่ยสตัมมินอำนาจสตัมมินให้พ่อเรียงครุ่นอายกเลยเกมันมีนพ่อตาอายกไซอายกตัวเทิมเปอร์ไซก็สตัมมินแหละมีนพ่อตาบอกเกสำหรับสำพอลกูอัดเจ้าเขาแต่บอกเขาหนังอาสจ่าเนี่ยเนี่ยเขาหนังอาสจ่าเนี่ยยโยให้พ่อเนี่ยโอเคขย่มตัวสกอตกับเขาหนังแต่บอกขย่มเขาไม่ได้แล้วบาสจ่าเขาหนังไม่ได้เนี่ยบอลโป๊ตเก่าตัวอาสจ่าเบาดักประตูเลยอาสจ่าเบาอะไรบานเจยจมเนี่ยทีขย่มดักตัวถึงเลือดเนี่ยดอกเตยนู้จับประกันถึงเลือดเนี่ยดอกเตยนู้เบียบานเจยจมเนี่ยทีเบียอัดมิ้นเอาเจ้าบ่ออัดมิ้นเยอะถึงเธอไหมเยอะมันชกตึกออกคะแนนตื้อนะเนี่ยไอ้ก็มันอัดเตรียมเตี๋ยวรถแล้วแต่พอตัดเตยแต่ไอ้บานขย่มก็มันเตรียมเตี๋ยวรถแล้วแต่พอเตยแต่ไอ้หายก็ขย่มมันสกัดเขาเนี่ยไอ้ขย่มก็มันต้องกับพ่อไหนได้เอาไปมันเปียดจับมามัดเอาไปจับตื้อนะเปียดขมิ้นปัญหามามัดเอาไปขมิ้นปัญหาตื้อเบี้ยเหมือนมันบ่บ่บ่ไปชกปัญหาเนี่ยกลมสตาร์อัตตานึงกลมชื่ออัตตานึงเยอะเถอะหอกช่างน่ะบ่บ่อนกลมมีปัญหาเนี่ยกลมสตาร์อัตดูกลมสตาร์อันนี้เยอะเถอะขย่มไปแต่เลือกการจังมาบ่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 ไปเชียร์บอลรถคือถ้ามันจบโอเคมันจบก็ปัจจัยนู้นแต่มันตอนจุกจิกกี่ห้าแต่ไก่ใบทายอยู่แบบกลมขี้เนี้ยก็อัดตอนอ่อนเปียถัดกาบังร่วมบังร่วมดูคำใหญ่ๆขย่มมีกี่ห้าตัวป้อนสัจเพียบอ่ะแล้วเนี่ยไอ้ดึงเชียถนัดดึงน้อมมารู้ป่ะนักน้องบรรดาเอากับเพียกเกฮัตต์ตัวปอมเซมเซเนี่ยเนี่ยไอ้มินเกตยั่วหรือมือกับเครื่องสมะอ๋อหลบบองไงสมะโจจะมือจะจับเพียบบานเนี่ยหลบบองเฮ
ท่านไอ้พวกขึ้นจังบางการรวบรวมปีบองขึ้นจังบางหยกเตะหยกบอลปีบองสมปองโจมแบบนอนเกตยุ่งจะเจ๊กเบ็ดเนี่ยแบบเพี้ยซาจะมุ่งในสัจจะเพี้ยบานเนี่ยโอ้ขึ้นขึ้นเปรี้ยเลยขึ้นมันเตะบานเนี่ยอะครับไม่ได้ขึ้นมันโจมจมไว้พวกอันอันนั่นดิเฮ้ยนะครับเนี่ยอันนู้ขึ้นมันตกชัดเลยขึ้นมันเนี่ยอันนั้นแกหาแต่การบุกรุกรวมเน๊ะแกหาแต่การซามากี้ตอนนั้นเป็นโอเคเนี่ยไอ้มันโจก็ให้ตื้อเนี่ยไอ้มันเมาก็ให้ตื้อโอเคเนี่ยไอ้คลั่งเนี่ยไอ้บักแกเนี่ยไอ้เจ้เนี่ยไอ้มันลุยโอเคขย่มแต่หายหนักเซ็งมาคิดปวดอ่านนั่งไปแต่หายอ่านนู้เมาดิอ่านนู้ไปจนบักกบอ่านนู้เรื่องมันละอ้อเขาเตี้ยต่ะเขาเตี้ยต่ะอ่านน้องไงได้ยินจังท่ามูละให้ได้ขย่มมันโจชัดเนี่ยยี่หนึ่งกลายอย่างนนมูละให้ได้ขย่มมันโจชัดเนี่ยยี่อ่านนึกแค่ได้ขมิ้นมาหาจุนเนี่ยมันแม่นยกเฟซบุ๊กมาทั่วที่ตลาดกันดิแต่บ้ามันขย่มจะเนี่ยไลฟ์เฟซบุ๊กขย่มจินเนี่ยเนี่ยยี่นึกลงแกฮัตโพสจับเนี่ยบ่าขย่มมันปมโป่งสำเร็จตามนั้นบ่าขย่มมันเนี่ยยี่บ่อแสตามนั้นเอาขย่มบ่อแสของตะกุนบ่อแสของลู่ตะสุกเซียวจะมือไอ้ตะกุนลู่พวกขย่มตั้งจะรักจะบ้านนั้นอ่านเนี่ยยี่มาลองเช็ดไปแสตาไอ้ตึงจ่อยี่เอ้าอ่ะครับยี่มันยี่มันจะจับบ่าโอนดังไงโอนจะจับบ่าเชื่อโอนบ่าความถูกโอนเลยแสตาตึงยี่จะมือไอ้นั่นเต้ขย่มอัดโจ้เช็ดจับนั้นเนี่ยตึงยี่จะมือไอ้เซ็งขย่มโดนเชื่อมันเป็นเช็ดจับนั้นจังให้มันยังท่าบ่ายังจองบางกาซามาคิดให้ขย่มขย่มแต่ละไอ้อะไรโอเคยังใหญ่ในบ้านนี่ขย่มซกจะตัวตัวกับห่อแตกอ่ะเสจ้าเพื่อตัวตัวกับห่อแตกอ่ะโอ้จังเนี่ยไอ้เมียนกับห่ออ่ะเมียนกับห่ออ่ะอัดนายคอหม้อไงจังไอ้บอมป์โอนยมรุ่นเนี่ยส้มจูนโป้ส้มอับเปียวเนี่ยบอมป์โอนตื่นตามจมูกนึงอ่านเนี่ยมันได้เจ้าคอหนึ่งตื่นนะเฮ้ยส้มจูนโป้เอาตัวตัวบ้านจุกใจจะมวยนึงเนี่ยได้มันจะเข้านังตือตุกอากับเขาทั้งมาเอาแต่จะมาออกจำปะโมโยมาออกมาเมาให้บอกบ้านจุกใจมาขยมสมมือได้ขยมสมมือได้เจ้สมมือได้ละมันไม่จังบ้านได้สมมือได้อัตตาดำที่อัตตาดำที่อันนั้นจังนี่ฮะคือกรณีการโจรวมบอกขยมให้ขยมจังแบบนี้เรื่องบอมโอนกระแสขยมตามปัดขยมคือจินเนี่ยทวีตีเรื่องแต่ขยมบองไซราซีก็ได้ตุ่มเนี่ยตุ่มโนมาขยมบ้านเนี่ยเจ๊จะเจ๊อยู่บนกองการเงี้ยขยมตุกเอาก้อนน้ำมาไล่ขยมทิ้งมืออะไรด้วยการยำดักประเทศน่ะบอดจังไล่เจ๊เหมือนบอสไซส์ราซีนั่งคือมีนปฏิกรรมอย่างไม่แน่แน่โลดแน่แน่จะเล่าแน่แน่ไอ้นั่งอันนั้นจับแบบตาเลยบอจับมือสันผัวนี่มีคือจีเรื่องกระดังนะมายืนลาอึ้งตื้อนะเสียแต่บอเสียปบเมายืนอัดเนี่ยหายพอกินหนึ่งจับประกันยืนกินหนึ่งตัวยืนกินหนึ่งเชียร์ยืนให้ขยมดักปบเมาอัดดักไงใครไอ้ตักอ๋อก็ดักประเทศบอดประกอบถ้าจะจนหมดก็เบี้ยเปี้ยประเทศนบอตนั่งกระดายเหม็นปัจจุบันปัญหาเหม็นให้บอกก็ไดเมียนลูกเดโจรวมนี่คือลูกชายราศีนั้นคือเนี่ยไดเมียนปัญหาหนึ่งเหมือนจังเบี้ยอาจมีการตรงส่งชนะมวยปัตย์สู้แท้บานสตับลือปุกขยมบ่อเสียหนึ่งขยมจังยัยแบบบองโอนทั้งไงนี้นะขยมจังยัยดัดจนบอกก็คือปุกอาตะโกตึกเมงจนบอกก็ดัดขยมจังยัยขยมบ่อเสียไงเนี่ยดัดขยมจังยัยอยู่มวยหนึ่งชายราศีคือขย่มจังอย่างนี้จนมากรอบคืออาตะโกตึกกึกเมงนึ่งอาเจียมเยียบให้นึ่งอาตะโกอาโซนารูได้เวียนในเมียนบันแดงในเชียบเฉียวมวยยืงในปีกอ่อนขนมยืงปอบอ่อนเยอะเลยเยอะเลยอาหนึ่งคือจนมากรอบให้เสียแต่อาโซนารูเวียอัดเชิงมันยีต่อตังเฉียวมวยขย่มผ่องเสียแต่อาเจียมเยียบนู้เวียต่อตังเฉียวมวยหนึ่งขย่มผ่องเสียแต่อากึกเมงเวียต่อตังเฉียวมวยขย่มเวียเสียแต่หนักแน่นมากจะเล่าจะเล่นจะลังไอ้เมาอะไรบอกพิจารณาเมื่อไปจ้าแต่ได้เมื่อขย่มนึกเพลิดถนัดนั่งไงขย่มนึกหลงงงถนัดนั่งตึงยิ่งเอาปะปนอย่างนี้เอาปะปนเนาะโอเคมาจอดประกันใบประหารขย่มไงแต่เนี่ยไอ้เจงมาไปนั่งทว่าสกามาเพียบแบบนั่งเนี่ยไอ้คือจีกู้ดับใบขนองเนี่ยไอ้กงป้องกับเมียนเรื่องไอ้นั่งกับป้องเมียนไปอย่างไอ้นั่งหรือมวยก็เนี่ยไอ้คือจีกสายกึกเมงคือจีกสายอาเจียมเยียบหรือมวยก็จีบันได้หรือว่าอาโซนารู้เนี่ยก็จะมาโซโร่ก็ย่อมเอาเวกิสับอะไรนั้นเรื่องนั้นอัดบานบ่อใส่ผองอัดกอดบานเจนผองเสียแต่บองทาสมวัตรก็เติร์สเซนอ่ะผู้ไอ้เกจเจ้าขย่อมทาปุ๊กขย่อมจีเนจจะรุกเกฮัตุปอสจะเพียบจีเนจจะรุกนะเจินไซราซีมาวนั้นดับใบอับกอปัญหาเนอัดบานสับสจะเพียบบ่อใส่อัดบานสับสจะเพียบยี่ผองเสียแต่ไซราซีโจตึงยี่นึกน้องอาซีสไลกี่ทั้งไซราซียี่ละอ้อตาอ่ะสาราซีใหญ่ละอ้อนึกลงแบบซีสไลด์ละอ้อยนะเจ้าขอหนักยืนนะเจ้าบาสาราซีหาสาราซีเตอร์นึง
ai thà à xí dễ nhưng chặt rốt sao là xí ta thế bị ăn miên cá chặt rốt ấy phong bị ăn miên ấy sai từ lưỡi cá chay được bao sao là xí ta ôi cho sạch chặt phím nè hai sao là xí má khô cái này mình toát ban dây phong cái thà chặt rốt bạn ấy ấy chặt rốt hưởng ấy chặt hưởng ấy à nó bóp ôn vô tới bị cha là na mơ tư cho ngay bàn thà lên là bảy tập phi tập phơ là ngôn khai ở chết kết ở chết bị cha là na luôn không đang hưởng chớ này quá đàn luôn bạc đa ni máu này บอกโอนมินจามคลิปคุณส้มอ่ะส้มออกคนดอกบองเชี่ยกำลีคุณส้มออกคนดอกบองเชี่ยกำลีเด็กน้องกาไลฟ์ตัวนี้จะมวยดอกบองไซราซีบ้ามันบ้านบองโจรวมสาขาที่อัดดังทางอ่านเนี่ยจะเล่าดังวีลุดระเบียบมันดีเบียบมันดังแต่เชียงไอ้เด้มันดังแต่ทาวีนั่งตกเสียงไอ้เด้มันดังทาวีกลางกับหายอย่างไอ้เด้บอกอัดแบบพอนจะมวยดอกปูเบี้ยซ้อน่ะเมนอัดแบบพอนซ้อนั่นเงี้ยส้มบอกบอกให้เนี่ยไปตามตามขมันนั่งกูจังไหนอ๋อมีแต่เมื่อไหร่เรื่องนั้นเกิดคำเธอเกิดคำไอ้บ้าไอ้เมื่อไหร่อ๋อแต่เมื่อเลยกลายจะมาจับเราเอ้ยสัจจะเอ้ยชกเตยโอนเอ้ยสัจจะเอ้ยชกเตยโอนสัจจะเอ้ยไปชกเตยนั่นแหละแกมันจะชกเอาเลยนึกชมชกอ่ะแม่นมุกแม่งมดิตามานะตามาชกสมนะขยมอ๋อปากปอขยมอ๋อใหญ่นะตุกเธอไอ้เธอเตยยืนใหญ่แต่ยืนแต่ยืนเลยนะบ้านไหนตัวมากุลนั่นเจอจีบโอนเนี่ยไปสุดเอ็มกูจังเมียจะบอกเลยเนี่ยขย่มโจรวมเรื่องนั่งเหมือนตะเจ้าก่อนนะขย่มใหญ่ดอกไลท่าเจ้าสรบเจรวมเจตูเต้าขนมเลี้ยมยืงจิกขมายทั้งออกเนี้ยขย่มจังใหญ่ดอกไลท่าแล้วยืงจิกกรมสัจเพียบได้ขนมเลี้ยมจิกขมายได้จังบ้านสิกได้ซอกจังบ้านยุติทัวให้ยืงดังหายท่ายืงเจงมันยิ่งได้จำนายเปลไอ้แต่อ่อนนี่ยืงมันเหม็นแค่แต่ปลุกแค่แต่ทาตีจังเข้มสมนมโป้บองโป้หน้าได้สลังตึกได้ปรีปรักษาสลังเชียบปิดประกอบนะโอ้ยืงดังทางอบตึกเรียนย่อยตัวตามตียืงดังแต่อ่อนนี่นั่งน้าก็ดังได้ยืงนั่งนะจังบ่จองบานเอากี่จองจำจองบานเอากี่นึกคืนสมบองโอนต่างอ้อได้สลังตึกได้ไปปรักษาสลังเชียดไอต่างอ้อเหนียนั้นเมียนเรื่องไอการลางมาโจมากรมสัจจะเพียบมานะเจงมาบันเจงมาเจงมกมาเรื่องอ้อนี่นะไอยืงจำตัวเรื่องต่างอ้อนี้คลายตอบหนึ่งเรื่องเอาไว้ได้การลางจำพวกเอาไว้ได้ยืงมันจอสำรองเคลียร์หรือจอสำรองเคลียร์ยืงรวมเคลียร์เมื่อมกเคลียร์ฉบับเรื่องอ้อนี่นะรัวยืงขมิ้นหาสติดองไอ้บอกโอนนะเป้ไปเลี้ยตอมุกจอบเฉินได้อัดมิ้นเหลืองจะอันกบาร์ฟีกบาร์จะอันกับตัวสี่กับตัวอื่นอันนี้นะโอ้ดังไอ้ตาตาตาจ่าต้องงอปานมิ้นจ่าต้องสอติตัวนั้นไอ้มิลอนเยียสไอ้มิ้นตรอบสมบัติมหาสไทยไอ้โดยคนไซน์น่ะเรานี่ไอ้สกับปราวเปียสมได้ไอ้แตะตรงหนึ่งอังตรอบสมบัติไอ้สบายงานแต่อ๋องน่าเห็นจับคนไซน์เห็นจับคนไซน์ส่งเครียมเหรอเมื่อไปพบโลกนั่นเกเมื่อเราไปพบโลกนั่นเกเธออาการได้เนาะอันนั้นยิ่งด้วยเวียเวียด้วยจ้ะก็พูดด้วยพกายเหมือนเราง่ายก่อนเหมือนโจกอาจจะเล่นอ่ะนั่งเวียมเต้าเว้ยนั่งยืนยิ่งสมองเต้ามั้งฉันบอกโอ้น่าได้เมียนเรื่องไอ้การลางเป็นจัดเป็นจัดไอ้ส้มเชิญโจกรมสัจเพียบมั้งนะให้ยืนส้มสนาเรื่องแต่งอ่อนนี่เอาโจรวบรวมขึ้นนี่ยืนเหมือนแค่แต่งยิ่งแค่ท้าได้เรื่องต่างอันนี้ยังจังบันอัดด้วยเพี้ยทับไปเชียทับแล้วเข้ามาที่ห้องเชียทับตายมาจะนอนพอนฟ้อนลื้อไปเชียทับตายจะนอนไม่ลื้อไปเชียทับตายฉันเพี้ยไปเชียทับตายเนี่ยยังจังบันเปิดประกอบยังอัดจังบันออกไปเชียทับตายยังดังเงินมาดองไงตาไปเชียทับตายขมายสลับตัวจะได้ปุ้ยมาดองไงตาฉันอัดเมนยอเพี้ยสักสไลเพี้ยไปเชียทับตายพระเดชพระนายยอเมาเออขย่มจีเนะไปเชียทับตายโอ้ยเฮ้ยตัวนั้นตัวนั้นสกมายปะกุนไอ้ปะกุนเขาเอาไปนานเนาะทำไมเราคุ้นจังไงนะใส่เสื้อใส่เพียบสิมาอะไรมาล็อบสิถึงจังมันจังสมแต่ยังต้องไปเจอแต่โจดาวพวกอ่ะเจอแต่ปราวเพียสได้กรองตีนอ่ะจังมันถ้าเนี่ยความตัวปะเทวดาจังส่งจังโอชูจังอ่ะกระจ้าหน้ากระโดดยี่อ่ะกรองจังมองตัวนะให้อ่านหน้ากระโดดนะถึงอ่อนเนี่ยบ่มีนขอบในมีนคั่วเต่ามือสมัยเนี้ยเมื่อเคยต่างออกเนี่ยต่ะล้ออ่ะกรอกเมื่อเคยต่างออกเนี่ยจังบอกความตัวปะเป๊ะเทวดาเต๋อตอนนู้นกัมพูชีผ่านกี่ออ
อดมีปะก้นก็โอ๊บบานประมาณไงหดปีกันไปเชี่ยวมานอนอเมริกาเนี่ยนั่งยัยตรองตรองจังมั้งนั่งจับพวกตรองใส่จับเชี่ยวยัยจังยัยจังกินแต่ตัวบ้านเลยแต่กาปะบ่เอากินแต่เนื้อมีเปลือกน้ำมาบ่บ่ไปสัตย์บ่เอากินแต่เนื้อจังมาทำจังมาบกรบล้างมาจูบขี้จังมาบกรบล้างมาจูบขี้โอ้จ้าต้องงัวไปอเมริกาโซ่ดิอันนั้นแบบตรองตรองจังจ้าต้องงัวต้องออกขี้เลยให้เรื่องอันนี้ไปตัวเลือกเรื่องพอลประโยชน์ทางไงมุกยิ่งยิ่งยิ่งกัดบอลไปสไลด์มุกจะสับสนมีมีนอาจึงโคตรมุกทรมลายมอสจะเพียบนะลายมอจะแจ้งอย่างมุกยังมั้งนะลายมอยืงอายืงมันกระลุกขึ้นแต่ไปอย่างเมาอายืงอัดมันเผื่อพี่เอมาล้อแล้วนะก็เวทีใหญ่โขยอ่ะขยมลายตื่นสจะลายตะปัดลายอาสจะนะลายตะปัดยืนอาสจะเนี่ยไปโคจังเตี้ยนะไปโคจังไปแก่จะได้ยินไปอ่านโคจังทำไรอ่าแล้วเนี่ยได้จองนี่นั่งยื่นยื่นพิซซ่าขมายตีอันนี้ยื่นพิซซ่าอ่องเลยพิซซ่าปรังเลยตีพิซซ่าบอกขมายยื่นไงให้ยื่นจะเรื่องแต่อันนี้สมเนี่ยได้จองล้างมาปะดาวมาใส่ใส่แต่อ่องเลือกเรียงได้รอบสมเชิงโจมายื่นยื่นพิซซ่าขมายแต่อ่องนี่ตีเรื่องใส่ได้แค่ต้องหนึ่งเรื่องยุติท้อกรมสัจจะเพียบยื่นบางห้างอย่างไว้ได้กาเปิดหัวงอบต้องจักต้องมีงอบอันเป็นจักซ้ออันนั้นเยอะแยะท้องท้องจังอันแล้วใบเมาเรื่องนั่งชมเธอสิในสันทานฝันนั้งจังแต่ตัวหนึ่งเรื่องคราวทั้งไงแบบไพปีนี้ให้ได้บางชมอัดตัวสกอลชมจังเยอะแต่ใครถามบ่ายจะเจ๊งเนี่ยปีนั้นนะบ่าอ่าไว้แต่แต่ตัวหนึ่งเรื่องอัดตัวสกอลนี่มีนมูลหายได้นอกประเทศกัมพูชาเยอะอัดสตรอปฉบับประเทศทอมมันนุ่งยังต่างอ๋อให้บ่ยงกันเลยคืนฮุนไซน์ปากกาแต่ตรงหนึ่งจองอ้อยอ่ะมันนัดลางเชียร์ไอ้เชียร์ในยุโรปมันไตรเชียร์ไอ้นี่ยังคืนต่างอ๋อเนี่ยท่ารถประห้ามันดองเทียดมันจังบ่ไหมบ่นั่งโจรถประห้ามันดองเทียดอ่ะโอ้โก้โจบ่มันจนชอบสอบกรุ๊ปของฮุนไซน์บางฮานบัตรเคยยังปากกาบัตรจนปากกาถึงนั่งนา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 เธอถึงนั่งเรียนแล้วมันโดนนะนักแค่หน้าจะบ้านรอจะเปลือกกาพอเนื้อบ้าเคยรถประหาบ้าให้เต้าจะมวยสไลด์นั่งเอาประชีสไลด์เอาจัดตังคือเนี้ยให้นักดอลจัดตังนักดอลล่ะบอกแกเฮาองกาจัดตังที่เราบอกคือเนี้ยบ้าเลยนี่ก็จะโชว์ดอลล่ะแกอัดย่อเหมือนนู้ดได้เมียนจมแน่ดังเต็มกับซาวด์เปิดประกอบได้คือเนี้ยคือย่อเอาไว้ได้แกตกจัดแกเผลอโชว์หลงกระดามแกเต้าช่วยเต้าสนามหลังเสียแกนั่งแกจัดตังจังจังดอยมูละให้เรื่องต่างอ้อนั่งชมส้มอมเปียวเนียวปะเจี๊ยบรถขมายตู้เตี้ยงปีพบโลกนกกราวสระส้มเหมือนเชิงโจลไงมาเพยนี่ครบตีกับไล่ต่างอ้อปาตกรรมหรือเหมือนเจ้งมาเตะร่วมคเนียอัดตัวสกอยเจี๊ยดได้ขาดเอาไว้ได้ระบบนกปฏิกรรมปะเจี๊ยบเทอร์รับประหารนี่นะให้แจ้งตรงหนึ่งจำนวนนโยบายในช่วงเย็นท่านโยบายหรือดอกโดบายนี่ยังเคยต่างอ้อเนี้ยบอกอ้นเรื่อง GSP เรื่อง ABA ต่างอ้อยังเคยต่างอ้อเนี่ยอดกรุบชุบบ้าอันนั้นยังดังโยชุบบ้ามาเหงื่ออันนั้นนะฉันยังก็เลยเคยต่างอ้อเนี่ยถ้าบอกโอนหุ่นแสนบานปราบเพี้ยสมใดเฮ้ยงบมันไม่งบหุ่นแสนเต้งบปูรถกู้งบนาเก้ปูก้อปูรถกู้ปูรถกัมพูชีฉันอาเพี้ยสมใดนี่สู้ท่าการจ้องเหมือนต่อปูนี่บอกโอนจ้องเอาแต่ต่อปูต่อแต่ทีไรจ้องยังงบไปอ้อเห็นไหมจังไอ้โปรรถไงงอไปอ้อเห็นไหมพวกแกงยัยเปี้ยสมได้ท่างอบบ่ดักตัวนักกรรมตัวเหม็นงอบหุ่นสายที่งอบโปรรถช่างบ้านในท่าประเทศมวยดักน้อมอย่าใส่เลยโปรรถจะบอกงอบโปรรถอ่อยสุดท้ายช่างหุ่นสายไหมหุ่นสายเมื่อตัวหุ่นสายเหม็นทำไมมาได้บอกหุ่นสายก็ยุ่งนะมันกูน่าจะยุ่งมันใจยัยจังซะพูดชัดบ่แล้วบอกมันจะจานในออสตรับที่ท่าตาสมัยอยากสอบไอ้สารโดยบอมสัตว์เลือกลางเหมือนเนี้ยตาองการจัดตั้งอะไรจะมือนั่งนั่งนั่งมือมาจะมือắt khâu tới na ruột đi, nè bị proa, tua bay ai đóng hôn mà nay chỉ côn bằng tay, đầu bao sầm nay đại châu hôn sáng, có lục tranh máu miên cam thiên vô bái cứ ăn quất cam thiên vô bái bằng nào bạn, ắt miên bọc cua na, thơ cam thiên vô bái ở quất ăn quất đòi lấy thế, ấy cam thiên bằng nào bạn, cả tranh phí ông ca chặt tăng cục pu rồi bỏ bạn, cứ mà hà sao này bạn,
เออองการจัดตังเลยคือองการจัดตังคือยูนังไงบ่าองการจัดตังนั่นทำไมสลับเพื่อแต่ได้พูดมาซ้ายว่าอาจจะรักยูนอาจจะรักเบียจันมอสดังนะเบียเบียอัดเบียโกนะเบียจอดอันนี้โกงกับจอดไกลเนี่ยบีซีอัดคือไอ้อะไรเบียบ่าบ่าเบียอัดยืนเอาไว้อันนี้แบบพี่ลงมาชมจามาเพลียองการจัดตังนั่นนั่นอันนั้นคือยูนนั่นเองบ่านั่นแหละจังชมสำนองโปตูเตียงประเทศตูเตียงปีพบโลกเนาทั้งไงที่มาไพปีนั่งบอบโอนให้บอบโอนไอ้ทั้งไงที่มาไพบอบโอนตั้งปีจับปนตั้งปีไอ้ต่างอ้อบอบโอนเราบังฮันปรับเกย์ปีพบโลกยังเนาจังเนาประเทศทับใต้บังฮันเกย์ไอ้เนาเนาขนมสก๊อตชมจังอันเปลี่ยนเนื้อเพลิงเตียนต่างอ้อสมบอบโอนต่างอ้อกรมจดสัญญาพัดเมตไดไอ้ต่างอ้อเรื่องต่างอ้อนี่จิตตึกได้กับนายบอยืนบอบโอนต่างอ้อนี่ยังอัดตัวสกอลเอาเฮียนสำลับสำลับมั้งประมาณปีปอนอาสนะเชียงได้เจ้าโตนังประมาณเจ็ดปีเรียนเนี่ยนะเอาซาเราเมื่อเมื่อเอาซาเราเมื่อยังมีนชุบับได้เจ้าโตนึกที่ได้ได้คนไซนังแต่เจ้าสิงเงยชุบับล้วนอ่ะเหมือนโดยเราพูมีเราเราไทยลองเลยได้นะยังมีนชุบับชุบับชุบับล้วนเรื่องอันเนี่ยจังบอกโอนก้มดักเมย์ได้ดักเมย์เชียงจะหัดเลยค่าตัวสกอลเลยฟังหาเอาตั้งนะนั่งจมพวกช่องช่องส่องพิวนี่ปนังบาบาลักษณะซาตาปีเวลียกดาวตีมันจับให้บองทาพุทธมันได้ประทายมาอยู่ประจับมันที่อยู่ไอ้เมาเมาหมาในปูนปิดชัดนั่นหนูเราขากช่องได้เมาผมเปิลอย่างเงี้ยเมาผมเปิลผมเปิลผมเปิลที่บ้านเมาผมเรียนกันละให้ยมไปจะมาจบได้ยี่จมพวกยมมีช่องกรันแต่ส้มจะเรียบจูดบองปูนเอาเยื่ออันปีช่องเนี่ยมีเรื่องข้างละทำไมยังโจจัดใจสกอปต์ตามเปี่ยสมใดมนุษย์อัดสกอลอัดโยมาปิจานาตามดานเรื่องนึงยังไม่ยังไม่เจ็บปันใต้ขยมกรในส้มใบบอมโอนได้สลังจีดได้จินเนจินในยุคนั้นตรึกกึศเปไปเรียนนี่ยังเธอสามกิ๊กคือจิการปัจจัยบ่อยยังสามกิ๊กนี่จมวยเจ้าก็เวียบานได้จังเอาไว้ในการเมืองหลังยังสมสมเจ้าพ่อเงินยัยตะเจ้าด้วยนะให้กรมกรมเนี่ยคลาสกรมเธออาจจะเจ้ามาลุ้นนะยืนจะสำคัญเจ้าสำคัญเนื้ออักขระสำคัญมันนี่นี่จังบางยืนเนี่ยไอ้ตัวเนี่ยทำเต้นเนื้อเสียงได้ชงอมันเต้นนั่นน่ะบ้าใช่ไหมบ้าเป็นตัวแต่เจ้ากันเป็นรูปมากการยังมันรูปใบนักการคนจะจับจุกการติเตียนกรุบสมใบอันเนี่ยสกอร์จิตนัดขยมกระดอยปันท้ายขยมส้มอ้อยบองโอนตามมือขยมเดือดมีนเป้ไปเลยให้เธอไว้เติมเจ็บพิจารณาบางกีธาจะจะข้อจะจะกระมือแล้วแล้วช่วงช่วงการบ้องที่อาจจะน้อยจะไล่ตีเตียนตีเตียนนี่ช่วงสมนงโป้บองโป้ต่างอ้อตูเตียงประเทศตูเตียงพบโลกมันเป็นจัดกรมสัจจะกับไล่น้าสมจืนโจลสมจืนโจลมาจุดตัวกับไล่น้าสมจืนโจลนั่นช่วงเลิกมาเรียนได้รอบจามกรุบนั่งจามประตูเนื่องจะจะเพียบข้อไว้นั่งนั่งเพียบสมได้มาดูมาเยี่ยมนี่มาใช่ดูนี่ตัวก้าวเกี่ยวบ่สายพ่อตัวก้าวเกี่ยวไปยูพ่องนั่นมันยังบ้าคมสนับติดตามมนุษย์ได้คนท่าอู้อันนี้ก็ให้ยืมปลาแกครับไปนี่ปะปุ่นยุ่มได้มาพนัยขยมอันจังเลยองค์เพียรบอกขยมมีนกายยืมเยี่ยมนี่ปีคลังนะปีเพียบมันเจาะสำรองขณีคลาเราโหดอยืมสามกี่ขณียืมสักสามปีสังคมสักสามปีจัดขึ้นในตัววิญญาณมากิจเจ้าทันเจกิจเจ้าทันเจ้ายึงเตรียมการอัตมุตให้กิดปลุกบักขมเอาอัตมีครูขมากิเตงออกมาได้จึงจึงมนุษย์จะกิดจังขยมจึงมนุษย์มันเนี้ยแต่โจจัดแต่บังรูปบังรูปขึ้นอัตมีตะปบไปปบมาเนี่ยนาคลานลือกินยิ่งเจ้ามองยิ่งจัดเนี่ยแต่ที่ผมพอดครูนไอ้เวียคลายยิ่งโจรวมมามัดได้ยิ่งท่าเลิกนองสัจจะเพียบนะเนี่ยได้กับปูจะจึงกินในคลองจะน้ำนิ่งมันตอนเบาเวนลูกท่าสมุติเนี่ยได้กับปูจะจึงกินนั่นคืออาสาจักรคำนี้ให้จะไอ้ลูกลูกไอ้ชิคก็ชิคกี้เวลาเวลาพอดักน่าอะไรกันสุดเลยขอบคุณครับน่าลูกติดใจลูกท่าสมุติจังเป้ไปเรียนเนี่ยมันไล่จังต้องไปจูนโป้น่าเนี่ยจังปีชื่อสายบองประเทศกรมดักนอมขังสัจจะเพียบลูกบอลทางกุ้งตอนนี้สกปรกละอ๋อให้ลูกเสจจะยังได้กรงครูซาแต่ตัวบ้านสกได้สกปรกไปเลยเลี้ยงจังในทั้งไอที่มาเผยขังมกนี้สมัยบอบโอนได้บ้านตัวฟื้นปฏิกรรมนั่งบังฮันปรับปิดพบลูกกรุบกรุบเนี่ยต่างอ๋อบอบโอนเหมือนเป็นจัดเอาไว้แต่บอบโอนเป็นจัดนะสมบอบโอนเมตตาบังฮันปรับเกย์ปรับเองป
โอ้กมเอาต่ทั้งมุกกิสูมาปีน้าติดอดปฏิชลาอิบองโอนต่ออกนี้กมอ่อนชัดนะจังบอกบองโอนจังบานเอากิสูทำมาปีน้ามีชมูนะเปิดประกอบสมบองโอนต่อโจรวมนะรวบรวมเครียดบองฮันปรับเกิดปีพบโลกต่ออกนี่นะบองโอนต่อออกนะสมสมนะจำเรียบรีบองโอนต่อแรงสมกรุ๊ปโป้มาดองเตี๋ยมีสมเพียรออกกรุ๊ปเตี๋ยมจำเรียบบ่าจังสิเรียบเรียได้ปุ้นวิสัยให้ปุ้นจะจักบ่าบ่าๆๆจังเรียบเรียได้